নেতাজি ব্রাহ্মণবাড়িয়ার মইধ্যে 12ই রবিউল আউয়াল জুলুস ইবা বন্ধ গরিবার লাই, জুলুসকে বন্ধ করার জন্য জনতা নামক উগ্গা পার্টি আছে, এই যে হন নি? তৌহিদি জনতা। জনতা ন, জনতা মানে হাম্মরি। এ জনতা নামক পার্টি ইবা বাদে মাইনষে কুত্তা যেইল্লা ফল অই যায়। আঁরা মিলাদুন্নবীর জুলুস গইরগম দে, ব্রাহ্মণবাড়িয়ার মইধ্যে কুকুরের মতো ফাগল অই গেছে এ জনতা পার্টি, ঠিক নে? গৌ, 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 গৌ গরের দে, মিলাদুন্নবী হতে ফারবে না। গৌ, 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 গৌ। রোডত লামি গেইয়ে দে লাডি লই, ফাত্তর লই, ইমামুল আম্বিয়ারে জুলুস গরিবো দে, নবীরে সালাম দিবো দে, দুরুদ সালাম ফরবে যে, ইয়া নবী সালাম আলাইকা বলবে যে, নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে রিসালাত, ইয়া রাসূলুল্লাহ বলবে যে, বদ্দাইন ন আইয়ে দে বাদে মাইনষে কুকুরের মতো ওই ব্রাহ্মণবাড়িয়ার মইধ্যে জনতা পার্টি নেমে গেছে, ঠিক নে? আটা জারি দি, ও দুয়া ঠেলা গাড়ি দি ফাত্তর আনের দে, লাডি লই বই রইয়ে দে, এই জুলুস গরইন্যা মানুষরে ফিডিবার লাই। তইলে বুঝিবা দে আল্লায় শয়তান বানাইয়ে দে নাম অইন্য গরন দিন চোগে। উন এডে আছে না নাই? উন ন মাতের কা? আহা। অথচ ফইলা বৈশাখের দিন, ফইলা বৈশাখের দিন মলই অল দেই দে শাহবাগি মাইয়াফুয়া অদ্দো উলঙ্গ বেডি অলর লগে গা বাজাই বাজাই। ঠিক নে? ফইলা বৈশাখ ফালন গরের দে মলই অল, ফেসবুকত, ইউটিউবত আছে না? ন তাইলে ফুতর ফুতে নাই মার্কা মারি লাক্কি ফেসবুকত। ফইলা বৈশাখের দিন মলই অল দেই দে ফজরত গুসুল আসিল গরি গিয়ে লাতিয়া হাম চালাইয়ে। উনতা হাম, লাতিয়া হাম চলাই জনতা পার্টি অ ভাই। ফইলা বৈশাখের দিন মোটামুটি শাহবাগি মাইয়াফুয়া হদুয়া লই অর্ধ অঙ্গলঙ্গ, বাঘ ভাল্লুক বিভিন্ন ভাস্কর্য লই ঢোল বাজাই বাজাই রোডত বারে গেইয়ে দে ফইলা বৈশাখ ফালন গইত্তো। বেদাত ন হইলো, হারাম ন হইলো, ঠিক নে? হারাম হইবার লাই আইস্যে দে, এত বড় নবী আইস্যে দে, ইবা জুলুস গরি দিয়েন। তইলে হত বড় বদনসিব অলা মলই এগুন তুঁই চিন্তা গরো। ইয়াল্লাই আঁর রসুলে হদ্দে, বনি ইসরাইলের জমানাত ধর্ম বিয়ারি আছিল দে 72 গো, আর আঁই নবীর উম্মতত ধর্ম বিয়ারি অইবো দে 73 গো। উন ন মাতের কা? ধর্ম বিয়ারি অইবো দে 73 গো। বনি ইসরাইলের উম্মতত আছিল দে 72 গো, আর আঁই নবীর উম্মতত ধর্ম বিয়ারি অইবো দে, ধর্ম ব্যাপারী হবে 73টা। দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আবা, কাবা, জুব্বা, এনে কিছু বাদ নাই অ ভাই। এই মিসওয়াক গরের দে দাঁতর মুড়া আঁরি ফেলাইবার টাইম অইয়ে ভাই। এডে ফেশাবখানা তো বাদ নাই, মুইত্তো বইস্যে দে জিনিস ইবা ইন্দি ধরাত, ইবা ইন্দি মারাত। এডে মোটামুটি হাম বিয়াক চলের। আঁর নবী হদ্দে কুল্লুহুম ফিন্নার। এই দেখাইন্যা পার্টি এগুন 72 গো যাইবো গই দে জাহান্নামত। আরো জোরে গরি হ। শুধু উগ্গা দল যাইবো দে বেহেস্তত। মা আনা আলাইহি ওয়া আসহাবি। আমি নবী, আমার সাহাবায়ে কেরাম, আওলাদে রসুল, যারা আল্লাহর অলি, সলিহিন, মুমেন, ইতারা যাইবো দে বেহেস্তত। বেহেস্তি নাম ইবা অইলদে আহলে সুন্নত ওয়াল, আরো বড় করে বলেন, আহলে সুন্নত ওয়াল। তইলে মিলাদুন নবী জুলুসরে বন্ধ গরিবার লাই, অথচ ফইলা বৈশাখ বেদাত ন হয়। মলই উদ্দা লামি গেইয়ে ফাঙ্কা লইয়েরে। এই যে হন নি? ফেসবুকত একজনে ডাকি ডাকি হদ্দে, এই হদ্দে এগুলো জুলুস বেদাত লাগে, এগুলো হারাম, ঠিক না? অয়। তার ফুয়ার বিয়ের দিন 3 দিন অইতে বাত্তি লাগাই, মেহেদি অনুষ্ঠানত মাইয়াফুয়া নাচাইয়ে দে বেদাত ন অয়? নুরুন নবী এত বড় ইমামুল আম্বিয়ার লাই গোডা কুল কায়নাতে আগরি চাই লইয়ে দে, ইমামুল আম্বিয়া আইবো ইবাত্তুন দোয়া লইবার লাই। আলা হযরতে বয়ান ফরমার, सुबह तैयबा में हुई बंटता है बाड़ा नूर का, सदका लेने नूर का आया है तारा नूर का। সালাতুন ইয়া। ফাঙ্কা উন আল্লার ওয়াস্তে নাড়ি ন ধরিস। আঁই ঠিক থাইলে বেগ্গুন ঠিক ফাবি। আঁরে গরম গরি ন ফেলাইস। বিরক্তি লার না রে বা? তইলে আইয়ন, তইলে ফইলা বৈশাখ জায়েজ। জুলুস বেদাত হদ্দে। আছে না মলই? যৌনতা পার্টি। তৌহিদি যৌনতা, জনতা ন। এন এক্কান দিন বাদ নাই দে ফেসবুক, ইউটিউবত। বলৎকার, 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 বলৎকার। হইল্লা সুন্দর চেহারা মলই, গাল ফুরাইন্না দাড়ি ও ভাই, মাইয়াফুয়া অলে জুতা দি দি যাদ্দে, নিজত্তু শরম লার। কারণ আঁরা উজুত্ত। ঠিক নে? এক্কা রসুলর বাগানর ইজ্জত্তান নষ্ট গরি ফেলাইয়ে ফুতাইনে। ভুল অর না হনো? উগ্গা মলই ন? উগ্গা মলই। চেহারা সুরত বড় সুন্দর। উজু। হঅ না। 4 দিন গরি তে গাইল গুম না, বেদাত ন নড়ো। 40-এ হদ্দে বে ফুরা বেদাত। 40-ও বেদাত, 4 দিনও বেদাত। জানাজার ফরে মুনাজাত গরি তে গুম না, হদ্দে বে ফুরা বেদাত। কবরস্থানত হদ্দে বে আরো বেদাত। হদ্দে বে মরি সাফ অই গিয়ে গই। কোরআন শরীফ ফরিত্তে গুম না, এডে কবরস্থান, হদ্দে না, ইয়ানও বেদাত। ফরজ নামাজর ফরে সম্মিলিত মুনাজাত, হদ্দে ইবা তো আরো বেদাত। মাজারত, হদ্দে এডে কি? ইবা তো আরো বেদাত। 4 দিনে বেদাত, 40-এ বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত, সম্মিলিত মুনাজাত বেদাত, জানাজার ফরে মুনাজাত বেদাত। তো দাঁত আছে দে কি হুজুর? হদ্দে মাথা ওয়াঁসাই দিতে আনিসা। অ ভাই, সাপ্তা যাইতে দুইবার। ব্লেডে বন ন ধরেদ্দে, শুধু চাঁছেদ্দে। আতিক্কে দুই চাইর দস্যু গোসল গইত্তে লামিলে মতমল, যেন নারিকল ভাসে ফান। বুইজ্জো? উনত্তে বিরক্তি লাফা আল্লাহ। ন মাতিলে বুঝিবি দে তোত্তু হনো সমস্যা আছে। এডে মাথা বুলা গরা আনলো। যত আছস কমপক্ষে। তইলে ফইলা বৈশাখ যায়, ব্রাহ্মণবাড়িয়ার মধ্যে কুকুরের মতো, ভাদ্র মাসের কুকুরের মতো যে জুলুস বন্ধ করার জন্য যে বের হয়ে গেল, এগুলোর কোনো না কোনো দিকে عتل بعد ذلك زنيم, এগুলোর জন্মের কোনো সমস্যা আছে, ঠিক না? জোরে বলেন, ঠিক না? সোজা। আঁর নবী আইস্যে দে, অন্তর খুলি আঁর নবীরে সালাম দিয়ো। কলিজা ফুরাই নবীরে সালাম দিয়ো। কলিজা ফুরাই নবীর প্রতি দরুদ সালাম পড়তে থাকবো। নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহেনশাহে সিরকুট, গাউসুল আজম মাইজভান্ডারী। বলতেই থাকবো। আশেক থামাইত ফারিবো না? রবিউল আউয়ালর দিন চাই তুই বিরিস্তান দি এক্কানা থামাই চাইস, হন বেডিত্তুন বাআর অইয়স তোরে জিনিস তো গলাই দিয়ে আইবো দে। চাই এক্কানা কর্ণফুলী বিরিজর ইন্দি থিয়াইস্যো না তোরা, হজন থিয়াইত ফারর? ভুল হর ফালা না মাতর কা? তোত্তু যদি এইল্লা যদি জুলুস থামাইবার ইচ্ছা থাকে, কর্ণফুলী ব্রিজের পাশে একটু থাকিও, ব্রিজ সানদি এক্কানা জুলুস থামাইও। হত্তুন আইস্যে সব এক্কেবারে এডে দিয়ে আইবো দে। ঠিক নে? ইয়ান ব্রাহ্মণবাড়িয়া ন, ইয়ান মদিনাতুল আউলিয়া চট্টগ্রাম। কিরে বা? না ট্যাবলেট খাই ফেলাইয়স? ও ফুতর ফুত মাতামাতি গর। নইলে গেইয়স বুঝিবি দি। ইমানওয়ালা মানুষ লাইবো দে এডে। আলতু ফালতু, মোনাফেক, চিটিং, কওমে লুত, কওমে লুত, খাম্মুয়ারি। কওমে লুত মানে খাম্মু। বউত জল্লাইত্তে মাইয়াফুয়া অল ভাই। বউত জনে জিনিস ইবা হাডিয়েরে ফুয়া দিয়ে তো। তুই কেন আঁর ফুয়ারে এইল্লা গরলি বুলি কই, ইতিয়ে দেরি ন গরে। হদে এনে তালি মারি মারি ভাত খা গই। তোর জিনিস লই ফেলান ফরজ অইয়ে তোর, কারণ ইবা তাই গেলে আরো বউত জনরে ডিস্টার্ব গরিবি তুই। ইতারাত্তে ফাতল গোস্সা অর ফা আল্লাহ। মনে অয় যে নগাঁও অদ্দে বিরক্তি মিক্কা লাদ্দে, আঁরা দেখতে দেখতে ফিয়াই গেই দে, বিরক্তি অই গেই। ঠিক না? তুই কেনে জুলুস থামাইতো আইস্যস? তোরা জেনা গরোয়ালা না, আঁরার মিলাদুন নবী থামাতি। অইছে হন নি? জুলুসত বাড়িবো না কমিবো? আশেকর জুলুস বাড়িবো না কমিবো? আরে কি বারাত ইয়া, গোডা দেশ এনে চলের ইয়া। ফারা মহল্লাত ইয়া ফত্তিন চলের দে। গত কাইল, আগামী কাইল, আলহামদুলিল্লাহ। সকাল 8টা বাজে আঁর ঘর বার অইবো। বিশাল জুলুস, খানাপিনার আয়োজন। এ সুন্নি অল গরু মইষ গই। দঅত দেন আঁরার জাতত্তু বুলে আজিয়ে মেহেদি অনুষ্ঠান। তো মহব্বত আই গেইয়ে দে। আল্লাহ কবুল গরক যা। তো তইলে আলহামদুলিল্লাহ হন। তইলে ভাই অল, মুরব্বি অল, বিরক্তি লাগান না? হত্তর খান। নুরুন নবী আইস্যে দে। মা আমেনা খাতুনে জান্নাত রদিয়াল্লাহু তাআলা আনহা। মা আমেনা হদ্দে, আমার ছেলে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যখন দুনিয়ার জমিনে আগমন করলেন, গোটা ঘর আলোকিত হয়ে গেল নূরে। বড় গরি হঅ না। آمنہ تجھ کو مبارک، شاہ کی میلاد ہو، تیری آنگن نور بن کے، تیری آنگن نور بن کے، گھر کا گھر سب نور ہے، عید میلاد النبی ہے۔ دل بڑا مسرور ہے، عید دیوانوں کی توبہ، راہ ربیع نور ہے۔ صلاۃ یا আল্লাহর নবীর আগমনে গোটা কুল কায়নাত খুশি না? জোরে বলেন। পশু পাখি বৃক্ষলতা মানব আর দানব, নারায়ে রেসালাত বলে করতেছে উৎসব। পশু পাখি বৃক্ষলতা মানব আর দানব, নারায়ে রেসালাত বলে করতেছে উৎসব। মরা গাছের ডালে ডালে ফুল ফুইটাছে, মরা গাছের ডালে ডালে ফুল ফুইটাছে। আজি ঈদে মিলাদ জুলুস চলতেছে, বলো ঈদে মিলাদুন নবীর মাহফিল চলতেছে, বলো ঈদে মিলাদুন নবীর। মরা গাছের ডালে ডালে, মরা গাছের ডালে ডালে ফুল ফুইটাছে, আজি জুলুস চলতেছে সারা দুনিয়া। আল্লাহর নবীর আগমনে খুশি নে? কিরে, ওটা কমাই ফেলা দে মনিটর। আল্লাহর নবীর আগমনে কুল কায়নাত খুশি নে বেজার? বড় গরি ক। رحمت اعلیٰ آیا نبی ہے، رحمت والا آیا نبی ہے، ارے دھوم مچی ہے، دھوم، بولو دھوم مچی ہے، دھوم مچی۔ سبحان اللہ۔ آقا کے محفل جو بھی سجائے، کر کے چراغاں سب کو بلائے، اس کو ہمیشہ جھولی بھری ہے، اس کو ہمیشہ جھولی بھری ہے۔ ارے دھوم مچی ہے، دھوم مچی۔ سبحان اللہ۔ 12 রবিউল আউয়াল। সিজদায় পড়িয়া রসুল কান্দেন উম্মতের মায়ায়। সিজদায় পড়িয়া রসুল কান্দেন উম্মতের মায়ায়। 12 রবিউল আউয়াল এলেন রসুল দুনিয়ায়। সৃষ্টি জাতের ঊর্ধ্বে যিনি, সৃষ্টিকুলের শিরোমণি, শেষ জমানায় এলেন যিনি, শেষ জমানায় এলেন যিনি, মা আমেনার হুজরায়। বারের। বেহেশতি পোশাক পরা, দুই নয়ন সুরমা লাগা। বেহেশতি পোশাক পরা, দুই নয়ন সুরমা লাগা। এলেন রসুল খতনা করা, এলেন রসুল খতনা করা, পাপী উম্মতের মায়ায় বারের। খানায়ে কাবার মূর্তি যত, মাথা শির করিল নত। কাবা শরীফ ঝুঁকে পড়লেন, কাবা শরীফ ঝুঁকে পড়লেন, পেয়ারা নবীর হুজরায়, 12 রবিউল আউয়াল। সালাতুন ইয়া। গৌসুল আজম মোহাম্মদ কে পেয়ারে, গৌসুল আজম মোহাম্মদ কে পেয়ারে, সব সারে ওলিয়োঁ কে তুম সরকার হো, আজ মুঝ পে ভি নজরে করম হো, আজ মেরা ভি বেড়া পার হে। আসসালাম। গৌসুল আজম মোহাম্মদ কে পেয়ারে, গৌসুল আজম মোহাম্মদ কে পেয়ারে, সারে ওলিয়োঁ কে তুম সরকার হো, আজ মুঝ পে ভি নজরে করম হো, আজ মেরা ভি বেড়া পার হে। আসসালাম। 12 برس کی ڈوبی کشتی عالم تم نے لگائی ہے۔ 12 برس کی ڈوبی کشتی عالم تم نے لگائی ہے۔ جس نے پکارا غوث مدد کو، جس نے پکارا غوث مدد کو، اس کی مدد فرمائی ہے، اس کی مدد فرمائی ہے۔ کملی والے پہ، کملی والے پہ تم سرکار ہو، دونوں جہان کی تم مختار ہو، آج مجھ پر بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ بسم الله الرحمن الرحيم. فاذكروني أذكركم واشكروا. নুরুন নবীর উসিলায়, ইমামুল আম্বিয়ার উসিলায় আল্লাহ আঁরার জীবনর গুনাহ মাফ গরি দঅ। যুগে যুগে নবী রসুলর রুহর মইধ্যে এই মাহফিলর সওয়াব ফোঁছাই দঅ। সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, খোলাফায়ে রাশিদিন, আসহাবে রাসূলিল্লাহ, আনসারে রাসূলিল্লাহ, মুহাজিরে রাসূলিল্লাহ, শুহাদায়ে রাসূলিল্লাহ, মুহিব্বানে রাসূলিল্লাহ, আহলে বাইত, আল্লাহর ফাঙ্কান মিক্কা ঘুরাই দঅ। তই পৃথিবীর মুমিন মুমিনাত, মুসলিমিন মুসলিমাত, আঁরা অনরার মা বাপ, দাদা দাদি, নানা নানি, আওলাদ ফর্যন্ত যারা দুনিয়া ছাড়ি কবরত গিয়ে গই, প্রত্যেকর রুহ মুবারকত আল্লায় এই মাহফিলর সওয়াব ফোঁছাই দঅক। আমিন হন। বইয়ন। ফাঁস অই গিয়ে। তইলে বইয়ন, আরেক্কান সামনে উজু আইজো, মানুষ আইবো। মানুষ ন আইলে আঁই ফেরেস্তা দি অইলে মানুষ ফুরাইয়ুম, তুঁই চিন্তা ন গরিবো। তুঁই আগে যেদ্দুর আইছো আগুন এদ্দুর বাইয়ো, মাথা বুলা ন গরিগুন, মাহফিলর আদব ফান রক্ষা গরিবেন। ফোয়াছা গুরাগারা থাইলে সামনত্তুন দূরে ফাটাই দঅ। আঁর রসুলর আগমনে, ও বা, আঁর মিক্কা চঅ, আর হনো মিক্কা চা ফইত্তো ন। এবেলা চাইবা দে ভাতর টাইমত। ভাত ইবা অদে অদে ফরের নি। আর হনো মিক্কা চা ফইত্যো নি, ফইয্যো না, বই থাকো। দয়াল নবীর আগমনে গোডা দুনিয়া খুশি অইয়্যে। বড় গরি হঅ। ইমামুল আম্বিয়া, দয়াল নবীর আগমনে গোটা পৃথিবী কি অইয়্যে? আরো বড় গরি হঅ। বেজার আছিল দে একজন, ইবা শয়তান। ন মাতর কা? وداعيا إلى الله بإذنه وسراجا منيرا। সূর্য উডিলে আঁধার থাই ন ফারে। সূর্য উঠলে আর অন্ধকার থাকতে পারে না। আল্লার নবীরে ফাটাইবো হই দে, আইবো হই দে, উগ্গা ব্যক্তি নারাজ আছিল, ইবার নাম শয়তান। কারণ ঈসা আলাইহিস সালামরে যেত্তে আল্লাহ চতুর্থ আসমানত তুলি ফেলাইয়্যে, 500 বছরর মইধ্যে আর হনো নবী রসুল আল্লাহ ন ফাটায়। তারফরে এই 500 বছর যেত্তে ইয়ান খালি ফরি গেইয়ে গই, এডে মোটামুটি শয়তানে বাসা বাঁধি ফেলাইয়্যে। অভিভাবক ন থাইলে বেগ্গুন সর্দার অই যায়গই। ন মাতর কা? তে 500 বছরর মইধ্যে শয়তানে মোটামুটি রাজত্ব লই ফেলাইয়্যে। খবর ফাইল দে রবিউল আউয়াল মাসত ইমামুল আম্বিয়ারে আল্লায় ফাটাইবো। গাছে বাঁশে তরু লতা বৃক্ষ গাছফালা মোটামুটি বাঘ ভাল্লুক ঘোড়া হরিণ বেগ্গুনে আল্লার হাছে আত তুইল্যে দে, যেডে উগ্গা কইন্যা সন্তান অইলে জীবিত কবর দি ফেলার বালু ফাঁক গরিয়েরে। উলঙ্গ কাবা শরীফত কসুর ছাড়া ঘুরেদ্দে, বেইজ্জতি গরেদ্দে, জুয়া খেলা মারের। জুয়া খেলা মারেদ্দে মারের, ধানর মইধ্যে বউঅরে উদ্দা মারি দেদ্দে। টিঁয়া শেষ অইলে হারে মারি দিল দে। মানে হদ্দুরত যাই ফোঁইছ্যে ইয়ান বুঝাইদ্দে। ইয়ানরে হদ্দে আয়ামে জাহেলিয়ত। এইল্যা এক্কান খারাপ যুগত গাছে বাঁশে তরুলতা আল্লার হাছে দোয়া গরেদ্দে, অ বারি তাআলা, এইল্যা অইলে তো ধ্বংস অই যাইয়ুম গই, গুরা গুরা মাসুম বাইচ্চা কইন্যা সন্তান অইলে মাত্তর জীবিত কবর দি ফেলাদ্দে বদদাইন আইয়্যের। ربنا وابعث فيهم رسولا। আল্লাহ, এন উগ্গা রসুল আঁরার হাছে ফাটো, যিবা ফাত্তররে গলাইয়েরে, ফাত্তর গলি যাইবো গই, মানুষর অন্তর ইয়ান ফাত্তরর মতো অইয়্যে, যিবার চেহারা মোবারক দেইলে, যিবার জবানর কালাম উনিলে মানুষর অন্তর গলি যাইবো গই দে, এইল্যা উগ্গা নবী আঁরার হাছে ফাটো, বড় গরি হঅ। গোডা সৃষ্টিকুল আল্লার হাছে দোয়া গরের। এই ফুয়া, এই যা। এডে ক্যামেরা তুলে দে, উনে বড় আইন ন ফারি। ইতারারে হইদ্দে বুয়াই দে, মিক্কা বস্তি ওডা, ফঁতি পেশাব গর। না রে, মায়ে। ওই, আর ন মাইত্যো, কিয় ন মাইত্যো? আর এডে ডিস্টার্ব গইল্যে, মসজিদত দুনিয়ার হতা হইলে, দুনিয়াবি হতা হইলে 40 বছর নেকি যাইবো গই। আর নবীর মাহফিলত বেয়াদবি গইল্যে ইমান যাইবো গই। ইয়ানত্তুন ইয়ান কঠিন। খবরদার, আদব রক্ষা গরো। খবরদার। আঁর নুরুন নবী আইস্যে দে ইমামুল আম্বিয়া নবী মুহাম্মাদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। চুমা বিয়াগ্গুনে দিয়ে না? ইয়া চুমা দিলেও মস্কারি গরেদ্দে আঁরার লই। বউত মলই অলে আঁর রসুলর নামে চুমা দিলো, ইয়ান আবার ওয়াজত মস্কারি গরেদ্দে, আঁরা সুন্নি অলে বলে চোগত এইল্যা এইল্যা গরি চুমা দির। ইতে যেন জীবনত কিয়রে চুমা ন দে ফান। ফোয়া ফাঁচ্চো যেন মস্কারি গরি অই গেইয়ে ফান লাগের। হত্ত সেজ্জার গরে উডো। খোদার লানত তোরার উদ্দি। ও মলই নামে কলঙ্ক, বেগ্গুন যৌনতা কাম্য। জাহান্নামি। তইলে আইয়্যন, আমার যুক্তি হইল্যে সুন্দর। এদুয়া বাত্তি ফাত্তি ন লাগাই, বিরিয়ানি ভাত ন রাঁধি, চাইলে উগ্গা মাইয়াফুয়া বিয়া দি ফেলাইত্যাত্তি, তোরারে এগুনে কিয়ে ফাইয়্যে? দেইক্কোন নি? হইল্যে যুক্তি দেখাই, ইবা হনো মিলাদুন নবীরে, এই মাইয়াফুয়া বিয়া দঅন ইয়ান মহব্বত দেখাই দে, ইয়ানরে বন্ধ গরি ফেলাই লাইন বার গরি দে। ইতের মিক্কা বড় গরি চোখ গরি চাইতে আইবা দে হইবি দে আল্লায় শতান বানাইয়্যে নাম উন্নি। হনোদিন চোগে ন দেখি, আজি নিজর চোগে দেইলাম। হইবি দে ইবা হন, হইবি দে তুই এরি। ঠিক নে? আব্বা সুজা উত্তর। আঁই অবাজে আল হক্কু মুররুন, তিতা অইলে হজম গরো, এডে মিডল আলসি হনো হতা আঁত্তুন ফাইতো ন অইতো ন। ইবা হুজুর আলাদা। ইবা তোঁয়ার ফালতু হতা উনিবার টাইম নাই। আঁর মিক্কা চাই থাকো, মাথা বুলা ন গরিবো। তইলে আইয়্যন, এই মিডিয়ার ভাই অল। আল্লাহর নবীর আগমনে কুল কায়নাত খুশি। মা আমেনা বলতেছে, আল্লাহর পেয়ারা মাহবুব নবী, আমার ঘরে যখন তশরিফ আনলেন, চাইরজন জান্নাতি মহিলা, একজন হলো মা হাওয়া আলাইহিস সালাম, মা হাজারা, মা আসিয়া, বড় গরি হঅ না, মা মরিয়াম। হজন? চাইরজন মহিলা জান্নাতি কাপড় নিয়ে আমার ছেলেকে রিসিভ করলেন। সুবহানাল্লাহ। चेहरा-ए मुस्तफा जब दिखाया गया, चाँद और सूरज को शर्म आ गया। चेहरा-ए मुस्तफा जब दिखाया गया, चाँद और सूरज को शर्म आ गया। आमेना बीबी देख कर मुस्कुराने लगी, हवा और मरियम भी खुशियां मनाने लगी। ये जिब्राइल कहते हैं, ये दोनों जहान की रसूल, दोनों आलम के रसूल, आज जश्न-ए मीलाद-ए रसूल, बीबी आमना की फूल। আল্লাহ আল্লাহ বলো, আল্লাহ আল্লাহ বলো। बीबी आमना की फूल। বিরক্তি লার না? তোঁয়ার নবী আইস্যে দে। এত বড় ইমামুল আম্বিয়া নসিবে ধইরগে দে। মা আমেনা খাতুনে জান্নাত রাদিয়াল্লাহু তাআলা আনহা, মা আমেনা, আমার রসুলের আম্মাজান। খাজা আব্দুল্লাহ রাদিয়াল্লাহু গর্ভ অবস্থায়, 6 মাস গর্ভ অবস্থায় দুনিয়ার থেকে পর্দা করলেন। 6 বছর পরে মা আমেনা দুনিয়ার থেকে চলে গেলেন। অনেক মোল্লা মৌলবী বলে, নবীর মা বাপ দুনুজন জাহান্নামী। এক্কা বড় গরি কও না। যে ব্যক্তি, যেই হুজুর, যেই মোল্লা, লাইভ চলতেছে, যেই হুজুর, যেই মোল্লা রসুলের মা বাপকে জাহান্নামী বলেছে, তোমার মা বাপকে বলো, তোমার জন্মের কোনো না কোনো দিকে কন্ডম দুর্ঘটনা হয়েছে। বড় গরি ন কর কা? আহা। হাজারে আসওয়াদ ফাত্তর উগ্গো নাই নে কাবা মুআজ্জামাত? নুরুন্নবী চুমা মুবারক দিয়ে না? হডে হাজারে আসওয়াদত লাগাইয়েরে কি দিয়ে? চুমা মুবারক দিয়ে। হযরত ওমর রাদিয়াল্লাহু বলতেছেন, আয় হাজারে আসওয়াদ পাথর, তোমাকে এতদিন কেউ চুমা দিত না, কিন্তু আমি নিজের চোখে দেখেছি, দয়াল নবী যখন তোমাকে চুমা দিয়েছে, তুমি কিয়ামতের জন্য তলায় তলায় তোমার দাম বেড়ে গেছে। নুরুন্নবীর ওঁঠ মোবারক বাইজ্জে দে, ফাত্তর ইবা কিয়ামতর লাই দামি অই গিয়ে গই। ইবারে চুমা দিবার লাই যাইয়েরে হত হাজার মানুষ মারা গিয়ে। ও, ঠিক নে? তইলে উগ্গো ফাত্তরে চুমা দিলে যদি ফাত্তর দামি অই যায়, আর যেই নুরুন্নবী মা আমেনার গর্ভ মোবারকত আছিল, ইবা কি দোজখত যাইবো দে না? তইলে ইতে যে মলইয়ে কইয়ে নবীর মা বাপ জাহান্নামী, ইতের মাথার উদ্দি শুঁর আর কুঁরে ঘন্টা 4 ঘন্টা ফেশাব গরি আকল দুই দিলাম আইয়্যে। উন্না মাতর কা? এন্ডেইল্লে ডিস্টার্ব মলই দেইলে বুঝিবা দেন, গাল ভরি এনে জিনিস খুলি ফেশাব গরি দিবা দে। হনো ভেজাল নাই, তোঁয়াত্তে ইজ্জত গর, শরম গর লাগা ফরতো ন। যে আঁর নবীর লই মশকারি গরিবো, ইতার কি ইজ্জত? উন্না মাতর কা? যে এত বড় ইহানাতুর রসুল কুফুরুন। কেউ রসুলর লই মশকারি গইল্লে ইমান গিয়ে গই, ইতে কাফের। তুই ইতার ইজ্জত গরন নান? ইতে হত্তর মলই, হত্তর মুফতি সাহেবের কোনো সুযোগ? আর ন মাতর কা রে? দাড়ি টুপি লাগি লক্ষ কোটি রাকাত নামাজ থাইবো, জাহান্নামত যাইবো গই দে। কিয়া? হুব্বে রসুল, নবীর প্রেম ভিতরে নাই দে। আর হদুয়াত্তে নামাজ নাই, এবাদত রিয়াজত কম অইয়্যে, কিন্তু নবীর প্রেম আছিল, আওলাদে রসুলর ভালোবাসা আছিল, ও জান্নাতে যাবে যে গ্যারান্টি আছে। বুঝাই ন ফারির কি? ইয়াল্লাই দল বানাই দে 73 গো। ধর্ম বিয়ারি দল বানাই দে কবো? 73 গো। ইয়াল্লা আঁরার হুজুর উগ্গো কথা কই দে বড় সুন্দর লাইগ্যে, আঁত্তু খুশি লাইগ্যে। কুষ্টিয়ার উগ্গো হুজুর। ইবা হদে বেহেস্ত শুরু অইলে সাতক্ষীরাত্তুন অইবো। অয়, দেইলাম তো, বেহেস্ত শুরু ইন্দিত্তুন অই গিয়ে গই, 70 বছরর বুড়া দে 16 বছরর মাইয়াফুয়া লই কাম চালার। খুল্লা মাইয়াফুয়া নাই ইতাল্লাই। হদে আঁর গান ফরি গিয়ে দে 64 নম্বরত। হদে এডে বেগ্গুন মদতি। দেইক্কোন নি, যাত্তুন ভোট লইয়েরে ইতারা ডাকে দে সরাবি। ও কুষ্টিয়ারি বেরি বা। ছুরি মাছ। ছুরি মাছ বুঝো না? ইতে হদ্দে 100 মাইয়াফুয়া অইলে আঁই লোড লইত ফাইজ্জুম। আইজো শরীলত আঁর ফুতর হইল্লা ধরো। চিন্তা গরো, এইল্লা কাম আঁর ফুতাইন। বিরক্তি লাগের নি এখনো? বিরক্তি লাগিলে বুঝিবি তোরত্তু সমস্যা ইয়ান আছে। বুঝিবি নীরবতা সমর্থনর লক্ষণ। বুঝিবি তুই ফুতো বাইজ্জস। কিরে ওডা, তোরা মনিটর হমাইয়স কা, তোরা হনো লেজ ফাইয়স না হনো মিক্কে? না হনো ইশারা ফাইয়স? ফইল্লে চালাই দিবে না ফাইত্তো। আঁই দুনিয়া চালাই দি মানুষ বাজি। তুই হনো মিক্কেত্তুন হনো কিছু ফাইয়স। সিঙ্গেল লইয়স, নইলে ফইল্লে রাবাসি ভাই এহন আর ন ফাই। তুই এরে, ওই আঁরাত্তে চাক্তাইত্তুন যেত্তে এডে বোয়ালখালী আইস্তো, টেম্পুওয়ালারে হদ্দে ওডা বাড়া শুনাইতো, ফইল্লে বাড়াইয়েরে, মানুষ যেত্তে অইন্য দিয়ানে যাইতো আবার হমাই ফেলাইতো। ইতের বাতাস অইলে অইয়াই দে। খেয়াল আছে না? আঁরা চাক্তাইত্তুন যেত্তে বোয়ালখালী আইস্তাম। হেই বেডা, বাড়া শুনা বেডা মেশিন। ইতে বাড়াইয়ে। উইতরও হানত বাইজ্জে। ইতার আবার যেত্তে হতার তালত বাজি গিয়ে, ইতার চাপ কমাই দিয়ে। তোরও ফাইয়্যে ওডো। খবরদার। ইবা জাহাঙ্গীর হুজুর, ইবা চোক্কান চারিমিক্কে খোলা। আল্লায় বুঝিবার তৌফিক দঅ। আঁই কি হইতাম আছিলাম, ইয়ান ইতে হাই ফেলাইয়ে দে। ভার্সিটির মাল, ওডা গম তো তুই খেয়াল রাইখ্যস দে। বেহেস্ত শুরু অইবো দে কুন্দিত্তুন? সাতক্ষীরে। হাম উগ্গা বাগেই দে না? আমারে মা। নাম ইসলাম বিহারী। নাম কি? ইসলাম বিহারী। হাম কি গরি ফেলাইয়ে ও ভাই? 16 বছরকে মাইয়াফুয়া। কেন জান্নাতি হুর আইন্নে ফান। বেহেস্ত শুরু গরি দিল দে। হত্তর হাম্ম। এগুন বলে মিলাদুন নবীরে বাধা দিবাল্লে খুব চাইয়ে। তারেক রহমান সরকাররে হইয়ে, পররাষ্ট্রমন্ত্রী আঁরার সালাউদ্দিন আহমদরে হইয়ে দে, মিলাদুন নবী যিবা ছুটি আছে ইবা বন্ধ গরি দঅ। সরকার একবারে একদিনর ফর 2 দিন দি ফেলাইয়ে বন্ধ। হদিন? ছুটি হদিন? মিলাদুন নবী ছুটি 2 দিন দি ফেলাইয়ে। এ হাম্ম অলর তালত বাজিলে বুঝিবা দে, ইবাও বুঝিবা দে, ফালাত ফরি গেইল গই। আল্লায় সারাই ফেলাইয়ে। কারণ এগুন বেগ্গুন মোনাফেক। বেশ ধরি গেইয়ে দে ইসলামের, এগুন হনো ইসলাম ন। বড় গরি হঅ, ঠিক নে? উগ্গা এবারতও ন, অনত্তুন এনো গরি লাইবো। আঁর নুরুন নবী মসজিদে নববী শরীফত নামাজ ফরার না? হাজার হাজার মানুষ, লক্ষর উরে মানুষ নামাজ ফরের না? আঁর রসুল হদ্দে নামাজ ফরের দে না, ফরার দে না। সামনে যেইল্লা দেখের নুরুন নবী ফিছে অইল্লে, إني أرى ما لا ترون। Nurun নবী বলে, আমি যা দেখি পৃথিবীর কেউ তা দেখে না। এনে হান আঁত্তু এক্কান আছে, জাহাঙ্গীর হুজুর, অনরাত্তু হান আছে। আঁরা হান যেদ্দুর উনা ফরে এদ্দুর উনি দে। আঁর নুরুন নবী হদ্দে, এনে মদিনার জমিনে আমি বসে আছি, লৌহে মাহফুজের মধ্যে কি লেখতেছে, এই কলমের আওয়াজটা পর্যন্ত আমি রসুল শুনতেছি। বড় গরি হঅ না। হডে লৌহে মাহফুজ, এডে কি কলমত কি লেখের, এটা আমি রসুল। আর এই ছোট্ট চোখ, গোলাকার একটা চোখ, আমাদের চোখ যতটুকু যায় এতটুকু শুনি, এর দেখি, এরপর আর কিছু। কিন্তু ইমামুল আম্বিয়া, মাশরেক, আইমান, আইসার দেখেন না? বড় গরি হঅ না। আল্লায় বুঝিবার তৌফিক দঅক। আল্লাহর পেয়ারা মাহবুব নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ওবা মুরব্বি তাইলে ইন্দি সামনে আইয়ো, তুই এনো দেখ সুন্দর ন লার, ইন্না সামনে বইয়ো, এক্কানা জাগা দিয়ো। আজিয়া জাগা দিলে কিয়ামতর দিন জাগা ফাইবে। আশেক মাশেক উগ্গা খেলা চলে। ইক্কিনি গরি বৈঠক দিবে সময়। হ্যাঁ, এই। ওবা মুরব্বি বইয়ো, সামনে বইয়ো। দরুদ শরীফ পড়ো। সালাতুন ইয়া। মদিনাওয়ালার দেশত আশেক যখন, ন মাতর কা? কলিজাগান মদিনাত রাখি আইস্তো চাই, বলো কলিজা। নাতে রসুল ফইল্লে আঁর নবী হদ্দে মরা কলব জিন্দা অয়। হাসান বিন সাবেত রাদিয়াল্লাহু তাআলা নাত ফরেদ্দে, আঁর নবী চাদর মোবারক দি ফেলাইয়ে দে। ইয়াল্লা এক্কানা অন্তর মহব্বত গরি ফরো। মদিনার লই এহন কানেকশন অই যাইবো গই। মদিনাওয়ালার দেশত আশেক যখন, কলিজাগান মদিনা রাখি আইতো চাই, বলো কলিজা। লাওয়ারিশ নয় গুনাগার অল হাশরর মাঢত বলো, লাওয়ারিশ নয় গুনাগার অল হাশরর মাঢত। রহমতর চাদর যখন মুস্তফার হাতত, বলো রহমতর মুস্তফার হাতত। হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, খলিজাগান মদিনা। বলো খলিজাগান মদিনা। হইত ন ফারে হে তারাও যারা আছিলে মদিনায়। বলো হইত ন ফারে তারাও যারা আছিলে মদিনায়। মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? বলো মদিনা চাই। খোদার দুনিয়াত আর চাইবার কিছু, হে খোদার দুনিয়াত আর খলিজাগান মদিনা। বলো খলিজাগান মদিনা। মায়া বেগ্গিনি ঢালি দি বানাইয়ে আল্লায়। মায়া বেগ্গিনি ঢালি দি বানাইয়ে আল্লায়। এদিন মায়া আঁর নবীরে লাগে ইতাল্লাই। বলো, এদিন মায়া আঁর নবীরে। চোখ লাগিবো আহমদ চাইবার মতো চাইবাল্লাই। চোখ লাগিবো আহমদ চাইবার। হায় খলিজাগান মদিনা। মদিনাওয়ালার দেশত। হায় খলিজাগান মদিনা। সালাতুন ইয়া। আল্লাহ আমাদেরকে কবুল করুক, আশেকে রসুল হিসেবে কবুল করুক। আল্লাহ, আল্লাহ রসুল খুশি অয় যে এরকম কাজগুলো করার তৌফিক দান করুক। নমাজি অইলে অইতো ন। ইমামুল আম্বিয়া দয়াল নবীর ফিছদিও মসজিদে নববী শরীফত নামাজ ন ফরে না? নামাজর গা? আঁর রসুলে বুঝিত ফাইল্লো, উয়া জ্ঞানী মানুষ অল খিয়াল গরিগন। আঁর নবীর উগ্গা বড় আকলদার সাহাবী আছিল। আব্দুল্লাহ ইবনে হুজাইফা ইয়ামানি রাদিয়াল্লাহু তাআলা আনহু, নাম্মান খিয়াল রাইক্কো। আব্দুল্লাহ ইবনে হুজাইফা ইয়ামানি, বাড়ি ইয়ামানত। ইয়ামানি রাদিয়াল্লাহু তাআলা আনহু। ওনাকে বলতেছেন, আঁর রসুলে হঅর, ও আব্দুল্লাহ ইবনে হুজাইফা ইয়ামানি, মুসল্লি অর, আঁই নবীত্তো ভালা লাগের, কিন্তু এগুন তো দেইদ্দে হদুয়া মুসল্লি নামাজের ফরে বাআদি যাই আমি রসুলের সমালোচনা করতেছে। ইয়া মোনাফেক তো আইলদ্দে। নবীর ফিছদি নামাজ ফরেদ্দে এত্তুন মোনাফেক বার গরেদ্দে। নামাজ ফরেদ্দে আঁর নবীর ফিছদি, বাআদি যাই কি রে? আঁর রসুলের, ইমামুল আম্বিয়ার সমালোচনা গরের। ইমান আছে নাকি ইগু? এই যে হন নি? অথচ নামাজ ফরেদ্দে হার ফিছদি? সমালোচনা গরেদ্দে আঁর নবীর। ইয়াহানাতুর রসুল কুফুরুন। তইলে ইমানত্তুন যারগই। ও আব্দুল্লাহ ইবনে হুজাইফা ইয়ামানি, এক্কান হাম গরো। হদ্দে কি হাম? হদ্দে মোনাফেকের লিস্টি গরো। মোনাফেকের? গরদ্দে হগুন ইয়া নামাজি। দাড়ি, টুপি, ফাগড়ি, মিসওয়াক। মিসওয়াক গইত্তে গইত্তে দাঁতের মুড়ো উল্ডাই ফেলা দিয়ে ইয়াগুনের লিস্টি চলেদ্দে মোনাফেকের। কিয়ের, কিয়ের? এক্কানা মাথা বুলো গরি গো আনলো, গম লাইবো। আব্দুল্লাহ ইবনে হুজাইফা ইয়ামানি রাদিয়াল্লাহু আনহু, ইয়া রাসূলুল্লাহ, আঁই তো মোনাফেক চিনতাম ন। মোনাফেক অনে রসুলে চিনাই দিবেন দে। অনত্তু বিরক্তি লার না? আঁরারে বউত জনে হয়, বউত হুজুর অলে হয়, হুজুর ন হয়, বাঁলা অলে এক্কানা হয়। কি হয় দে? ও জাহাঙ্গীর হুজুর, এক্কানা টানাটানি, টানাটানি, ওয়াবি সুন্নি, কিচ্ছু আর ন হইয়ো না। এইল্লা গরি হয় তো। আর টানাটানি ন গরিগো না, কিয়ে ভাইয়ে, আঁরা বেগ্গুন ভাই ভাই। এইল্লা হন না? তইলে ইয়ানর উত্তরগান আগে উনি ফেলো। কোরআন শরীফর মইধ্যে 114 সুরা আছে। উগ্গা সুরার নাম সুরা কাফেরুন। অয়নে? সুরা কাফেররে ভাগ গরি ফেলাইয়ে। আর উগ্গা সুরার নাম সুরা মোমেন। মোমেনরে আলেক গরি ফেলাইয়ে। আর উগ্গার নাম সুরা মোনাফেক। এই যে হন নি? মোনাফেক ইবা হিন্দুত্তুন ন আইয়ে, বৌদ্ধ খ্রিস্টানত্তুন ন আইয়ে, ইবা মুসলমানত্তুন বার অইয়ে দে। বুইজ্জ না মাতর কা? মোনাফেক ইবা হত্তুন বার অইয়ে দে? মুসলমানত্তুন। তইলে উগ্গা সুরা মোমেন, উগ্গা সুরা মোনাফেক, উগ্গা সুরা কাফের, উগ্গা সুরা কোরাইশ, উগ্গা সুরা নমেল, এক এগ্গা সুরার নাম নাই নে? আল্লায় কি গরি ফেলাইয়ে? তা আল্লায় ভাগ গরি ফেলাইয়ে, তুই ফুতে কইলে জোড়া লাগা দে বোয়ালখালী। যিবা যেদ্দুর যে যেইল্লা ইতারে ফরিচয় ইয়েন এইল্লা ন গরাইলে, ইবা মুখ ন, ইবা তো মুখোশ। এই যে হন নি? ইবা মুখোশ বেশ ধরিগিয়ে দে, ইবা মোনাফেক। ঠিক নে? ইবা কি? মোনাফেক। তুই ওয়াবি, রাফেজি, খারেজি, শিয়া, মুতাজিলা, খোজাইয়া, গজাইয়া, জাহান্নামি দলরে অনত্তে ঝাঁড়া ফুরুন দিবার গিয়া ফইত্তো ন তো। আল্লার রসুলর নামে ইয়া নবী কই টান মাইল্লে এনে ধাই যাইবো গই দিতে। তইলে ইবা রসুলর মহব্বত থাইলে ইতে এইল্লা দুঁরি ধাইত্তো না। ইবা গোস্তাহে রসুল, বেয়াদব দেই, নবীর দুশমন দেই, আল্লার রসুলর সালামি ইবা ইতে লোড লই ন ফারেদ্দে। ন মাতর কা? ইবারে হদ্দে মোনাফেক। এনে তোঁয়াত্তে এক্কা হাছ আছে গেইয়ে গই ইবা এক বিষয়। কিন্তু যে রসুলর সালামরে বেদাত হইয়ে, তইলে বুঝিবা দে ইবা মোনাফেক। ঠিক নে? এক্কা বড় গরি হঅ না। ওই ফছিম মিক্কার বউত দের ব্যাটারি, 22 ইঞ্চি, 24 ইঞ্চি মলই হদুয়ো। এগুনো দে বেদাত, বেদাত গরে। আঁরার এন্ডে সিটেঙ্গা সুন্নি অলে ফাইল্লে, ইতারে ডাইরেক্ট তৈলাত গলাই ফেলাইতো। অয়, অয়। বেদাত হদ্দে না, ইবা তো বুইজতে ভুল অই দিবে, কি বেদাত ফেদাত গরে আঁই ন বুঝির। ইবা ডফর গরি এইল্লা মাইরগি দিবে, অত বেদাত। তুই হারে সুয়ারাবি হ, ঠেং যে আছাড় মারলি, উন হন ইসলামত আছে না? উন বেগ্গুন বেদাত ন? তুই কি বেদাত দে, বাঙালে যেত্তে, চার দোয়ানর মেজিয়ারে যেত্তে ফতুয়া দিয়া শুরু গরিবে, বুঝিবে দে কিয়ামত হাছাইয়ে। চার দোয়ানর মেজিয়ারে যেদিন ফতুয়া দিয়া শুরু গরিবে, বুঝিবে দে কিয়ামত। তোরে হাম যিয়ান দিয়ে তুই ইয়ান গর। আর এক্কান ন গরিস। এই ন মাতর কা? ইয়াল্লাই আঁরার নইমুদ্দিন আল কাদেরী হইতো। হদ্দে মিডা মিডা হতা হই হই লই যাইবো ইমান, আশেক বিনে কে বুঝিবে দয়াল নবীর শান। আর এক্কান হতা হইতো নইমুদ্দিন আল কাদেরী। বয়েক গালে কয়েক কথা সুয়ার খায়, দোপা কিস্তি নিহাদন আবদন ছিঁড়া যায়। এক গালে দুই হতা হইলে সুয়ার খাইবো, আর দুই নৌকাত ফাঁড়া দিলে এরাই যাইবো। ওই যে হন নি? উন নইমুদ্দিন আল কাদেরী রহমতুল্লাহ আলাইহির হতা। ঠিক আছে না? আচ্ছা যাক, আইয়ো না, কি হইতাম আছিলাম? আল্লার নবী থাকা অবস্থায়, রসুল পাক মদিনা শরীফ থাকা অবস্থায় মোনাফেকের লিস্টি গরাদ্দে আব্দুল্লাহ ইবনে হুযাইফা ইয়ামানি রাদিয়াল্লাহু তাআলা আনহু দিয়ে। ও আব্দুল্লাহ ইবনে হুযাইফা ইয়ামানি, আমি রসুল থাকা অবস্থায় একটা মোনাফেকের লিস্ট করো, কারণ আমি চলে গেলে যেন আমার উম্মত এই মোনাফেকগুলোকে যেন চিনতে পারে মতো, ঠিক কিনা? তইলে মোনাফেক হদ্দে উনত্তে নামাজ কালামও আছিল তো, দাড়ি টুপি ফাগড়ি বেগ্গুন। তা আব্দুল্লাহ ইবনে হুযাইফা ইয়ামানি রাদিয়াল্লাহু আনহু, ইয়া রাসূলুল্লাহ, মোনাফেক হইতে লাইগ্গো দে, আঁই তো চিনতাম ন, অনে নাম্মুন হঅ না। আঁর রসুলে হোয়া শুরু গইল্লো, অমুকর ফোয়া অমুক, অমুকর ছেলে অমুক, অমুকর ছেলে অমুক, অমুকর ছেলে অমুক, অমুকর ছেলে অমুক, অমুকর ছেলে, ইয়া মুসল্লি হদ্দে। এই যে হন নি? নুরুন নবী জানে না? দেখে না? ওয়া আল্লামাকা মা লাম তাকুন তা'লাম ওয়া কানা ফাদলুল্লাহি আলাইকা আযীমা। আল্লায় আমার নবীকে যা শিখার, যা ফরার, আর রহমান আল্লামাল, আল্লায় রহমানের তক্তার মধ্যে বসিয়ে আল্লায় আল্লাহর নবীকে শিখিয়ে পড়িয়ে বুইস্তু মুআল্লিমান, শিক্ষক হিসেবে দুনিয়ার জমিনে পাঠাইলেন। রসুলে পাক শিখার জন্য এখানে আসে নাই, উনি গোটা দুনিয়াকে শিখানোর জন্য এসেছেন। ঠিক না? আল্লার রসুলরে যে নিরক্ষর হইয়ে ডিগ্রি আনিয়েরে আজাহারত্তুন এইল্যা মলইও নাই নে? আল্লার রসুলরে কাউবয় হইয়ে দে, কাউবয়, গরু চরাইন্যা ডাইক্যে দে। তইলে আর ডিগ্রির হনো দাম আছে না? ওবা হঅ না। রসুলরে ডাকে দে কাউবয়। নাউজুবিল্লাহ হঅ না। কাউবয় মানে গরু চরাইন্যা। কত্তর বেয়াদবি। হযরত আলী রাদিয়াল্লাহু মাতাল অবস্থায় নামাজ ফরাইতেন। ইমান আছে নাকি ইগু? তালাক খাওয়া মহিলা মা খদিজারে ডাকের দে। হা হা। অথচ আঁর রসুল পাকের জবানে বলতেছেন, আজওয়াজ মুতাহহারাত, উম্মাহাতুল মুমিনিন। আমি রসুলের স্ত্রীগুলো গোটা দুনিয়ার মা। গোটা দুনিয়ার। আল্লায় আল্লার আরশত্তুন উগ্গা মহিলারে আল্লায় সম্মান গরি সালাম দিয়ে, হদ্দে ইবা মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। ঠিক নে? আঁই আজিয়ে ফেসবুকত দেখির দে, ওই কুষ্টিয়ার হারামজাদায় হদ্দে, মা খদিজা একদিনর লাই ফর্দা ন গরে। হত্তর বেয়াদবি অ ভাই। এগুন মাইনষর আতত বেইজ্জত ন অই হার আতত অইবো? উন ন মাতর কা? উন যিন্দি যার ইন্দি ফিডের দে ন? অইছে হঅন না। হদ্দে দল জাল যার, ফিডনর দায়িত্ব বিয়াগুনের। এই লোক হতা হদ্দে না মাইনষে। দল জাল যার, ফিডনর দায়িত্ব বিয়াগুনের। রসুলর শানে যারা বেয়াদবি গরিবো, যারা আঙ্গুল ফুলি কেলাবাজ, গোফাল বার অই গিয়ে, এগুনর ফিডনর দায়িত্ব বিয়াগুনের। ইরুন সিদ্দিক ওটা চেহারা আছিল। উন আজিয়া ফুলি কেলা গাছ অই গিয়ে। উন ন মাতর কা আঁই ন বুঝি। যারে যিন্দি বোয়াই ইন্দি খাই আজার ইজার গইত্তে। দুঃখের বিষয়। এক সোয়াল আত গাল বেজার অই যায় গই হতা গুন। দুঃখ লাগে। আচ্ছা যাক, আগে মুনাফিক ঠিক গরি। ওবা মা জননী অল, তুঁয়ারা চোখ খোলা রাইক্কো, বিছানা সামালি ন যাইয়ো, আঁই এক্কে সামালির আগে হদ্দুর। তুঁয়ারারও বিষয় কিছু আছে। কিরে বিরক্তি লাগের নি? ইয়া মুনাফেকের লিস্ট অন না? আঁর নবীয়ে চিনে না? উন নুরুন নবীর ফিছুদি নামাজ ফরিগে না? ফরিয়েরেও জাহান্নামত যাইবো গই দে গ্যারান্টি না? আব্দুল্লাহ ইবনে হুযায়ফা ইয়ামানি রাদিয়াল্লাহু তাআলা আনহু লিস্টির নাম লেইখতে লেইখতে 300 ফার অইয়ে। হশ? 300 জন ফার অই গিয়ে, এগুনর নাম মুনাফেক। ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। ইবা কোরআন শরীফর আয়াত নাজিল অইয়ে দে। মুনাফেকের জায়গা জাহান্নামের শেষ নিচে। হঅ না, মুনাফেকের জাগা জাহান্নামের, মুনাফেকরে জাহান্নামত দিয়েরে তারফর অইন্য ধর্মের মানুষরে এডে গলাইবো দে। তইলে কাফেরত্তুন বেশি শাস্তি কার? মুনাফেকের। ইন্নাল মুনাফিকিনা লাকাযিবুন। মুনাফেক মিথ্যুক। মুনাফেক, ন মাতর কা? মিথ্যুক। বিরক্তি লাগের না? আহা। দুর্গা পূজার মইধ্যে বনাই ফইয্যন্ত অবসর লই ফেলাইয়ে, গীতা তো ইতা আতত লই ফেলাইয়ে মলইয়ে। এইছে হন নি? কত বছর খাবারি দুই চাইর ফইসা ফাইতাম দে, মলই গলাই দিয়ে আঁরে। উন দুর্গা পূজা ন আইলে হইন ন ফাইতাম। হইল্যা ধর্ম বিয়ারি অল আঁরার দেশত আছে। আহা। আর হদুয়া তো ফাঁডার গোস্ত গলাইতে গিয়ে। হোদার লানত ফুতর ফুতাইন তোরার উদ্দি। তোর মা ফেডত লইয়েরে গোস্ত ন খা? ফোয়া ইবা কি এলাকার মেম্বার না? ইবা কিনাদি সামালো না? ওডা কিনাদি গলে যাচ্ছ না, হিন্দি বাসো না, এমনি কি? এই ফোয়া অলে আঁরে শেষ গরিবি। কি হইতাম আছিলাম ইয়ান? ও মুনাফেক। হশত অইয়ে? উন ন মাতর কা? উন নরমাল হনো ব্যক্তির ফিছনে নামাজ ফরা নাই, ইমামুল আম্বিয়ার ফিছনে কি ফিরকি দে? কিন্তু বাদ দি যায় আঁর নবীর লই বেয়াদবি, সমালোচনা, বেহেস্ত ফাইবার হনো সুযোগ আছে না? এডে মুনাফেকত, উগ্গা মুনাফেকর নাম আব্দুল্লাহ ইবনে উবাই। কি নাম হইলাম? ইবা রসুলর ফিছদি নামাজ ফরিগিয়ে দে উগ্গা মুনাফেকর নাম হইলাম দে, আব্দুল্লাহ ইবনে। দাড়ি অইলদে এদ্দুর আইস্যে নাভি ফইয্যন্ত। দাড়ি হডে? তার মানে হত্তর বুজুর্গ সব। ইতে দুরুই মরি গেইয়ে, একদিন ইতে দুরুই। আঁর নবী হদ্দে ইতে জানাজাত ন যাইস। মুনাফেকের জানাজা ফরন মানা। এইছে হন নি? আব্দুল্লাহ ইবনে সুলুল, ইবা আর উগ্গা দাড়িওয়ালা। রসুল পাকের ফিছদি নামাজ ফরিগে। আঁর নবী হদ্দে ইতে জানাজা ন যাইস। মুনাফেকের জানাজা ফরন মানা। এক্কানা ন মাতর কা? বুঝাইত ফারগি নে? দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আবা কাবা, জুব্বা, এগুনর নাম ইমান ন। ইমান অইলদে হুব্বে রসুল। নবীর মহব্বতের নাম হলো ইমান। বড় করে বলেন। আরেক্কানা বড় গরি হঅ। সালাতুন ইয়া মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদু। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, বাবাজি মৌলাজি গৌসে ভান্ডারি, বাবাজি মৌলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সালাতুন ইয়া। আহা। ওবা মুনাফেক চিনো অইয়্যে না? আজিয়া জুলুস অইবো বিলে হদ্দে। রাস্তাত এত্ত এত্ত লাডি লই লই বই লইয়্যে দে। হইচ্যে হইচ্যে ফোয়াল মাদ্রাসা যেগুন আঁরা চাইরদিন্না চালিশা হাবাই গেঁড়িরে মোডা গরগি। হদ্দে মাদ্রাসাত আগে বাত্তুন দিয়া গই ওডা, আঁর বাফে চালিশা, আঁর মার চাইরদিন্না কুলহানি। এগুনরে হাবাই গেঁড়িরে এত্তর গরি, এইল্যা হইচ্যে হইচ্যে ফোয়াগুনে আজি আঁরারে ফিডিবেল্লাই লাইন অইয়্যে দে। লোডত বই লই দে, লাডি লই, ফাত্তর লইয়েরে জুলুসর গাড়িত মারিবেল্লাই। উন ন মাতর কা? যাই যাইয়েরে নাচি নাচিয়েরে মাজার ভাঙ্গি ফেলাইয়্যে দে। এগুন হনো কেউ ন, এগুন বেয়াগ্গুন আঁরা হাবাই গেঁড়ি মোডা গরগি দে এগুন। ফাঁড়াগুন। ঠিক নে? হা হা। আফসোস। আচ্ছা, অনরার আকল হত? একবার উগ্গুয়া মানুষ শেষ যারগুয়া আর বোয়ালখালীত, একবার শেষ যারগুয়া। কবরত দি ফেলাইলে বিচার গরিবো দে হনে? ইয়ানরে হদ্দে দুনিয়া। কবররে হদ্দে আলমে বরজখ, ইবা জগৎ আর উগ্গুয়া। ইবা ঢাংনি ফরি গেইয়্যে, ইবা ফর্দা আই গেইয়্যে, ইবার বিচারর দায়িত্ব কার? অথচ এইল্যা কবরত্তুনও মানুষ তুলিয়েরে জ্বালাই ফেলাইয়্যে দে। তইলে হত্তর মুনাফেক। চিনিত ফারিবো না? আল্লার বিচার ইয়ান ইতে হারি লই ফেলাইল দে। বেগ্গুন জাহান্নামি ন? এক্কান বড় গরি হঅ। আজীবন হইয়্যে দে মাজারত টিঁয়া দঅন হারাম বেদাত। আঁইও বড় খুশি অই তারার হতা হুনি। মাজারত টিঁয়া দঅন হারাম বেদাত। এহন কি গরি কি হইত্তারে নি? বাবা শাহজালালর মাজারত, ইন্দি এক্কান মাজার, মাদ্রাসা আছে, কাসেমুল উলুম, ওয়াবি মাদ্রাসা। ওয়াবি মাদ্রাসার বাইচ্চা হদুয়া দিয়েরে টিঁয়াগুন গনা দিয়ে। এ হারামের টিঁয়াগুন। চঅ হত্তর শেষ যারগুয়া। এই চঅ। হারাম হইয়্যে দে ইবা ধরর কেনে? ন মাতর কা? হারাম হইয়্যে দে ইবা হারাম ন থাইবো? ইবা ফোয়া হদুয়া লাগাই দি টিঁয়া গনা দিয়ে দে কিল্লাই? এই চঅ হঅন নি? আর এক্কান ঢাকা। অনরা হইত ফারিবেন। হডে? ফাগলা মসজিদ, কিশোরগঞ্জ। অয় না? কিশোরগঞ্জ ফাগলা মসজিদ, 4 দিন 5 দিন, 2-3 মাস বাদে গাট্টি খুলিলে 8 কোটি, 10 কোটি, 12 কোটি টিঁয়া ফাআ যায়। ঠিক না? এডে দে দে, ওয়াবির বাইচ্চা অল, টিঁয়া গনের না? গনের দে ন। ইয়ানে টিঁয়া দিয়েরে 10-15আন বাতেলর মাদ্রাসা চলের, মসজিদ চলের। এইল্যা ফাগলা বাবার মাজার ইবা বাঁধি দিয়ে দে। হত বড় নিমক হারাম এগুন তুঁই চিন্তা গর। ফাগলা হদ্দে ইবা দুনিয়ার ফঅল না বেলায়ত অলা ফাগল। ইয়াল্লাই তুঁই এনে ফঅল হইলে জীবনত দুয়া টিঁয়া দিবো না। এত্ত এত্তর মতম আছে দে, এত্ত এত্তর মতম ফেট কত্তর, আঁতুড়ি বার গইল্লে দুইলাই বার ফুতেত্তে। ইতার মইসদত দুয়া টিঁয়া দের না? ইবা ফাগলা ইবা, বেলায়ত অলা ফাগল। ইবা আল্লার দরবারত কবুল অইয়্যে দে, টাকা দের দে ন তো, সোনা চান্দিও দি ফেলার। এই যে হঅন নি, ডলারও দের। ভুলর ফাল্লা। কবুল। আহা। অনার তো হনো বিরক্তি লার না? আঁই ওয়াজ ন গরির, আগাছা ফরিষ্কার গরি দিদ্দে, গোছাউন ঠিক থাইবার লাই। কারণ ওয়াজ বেগ্গুনে গরে, ইতিহাস এক্কান ধইল্লে গোডা লাইজ্জি যাইবো গই। আঁই এদ্দুর ঝামেলাত ন যাইর। কারণ আগাছান ফরিষ্কার গরি দি নিয়ামত্তান গলাই দিত ফারি নি চাইদ্দে। মদিনার রসুলর খুশবু আন ফাই ফেলাইলে বুঝিবে দে তকদির ফরিবর্তন অই যাইবো গই। আহা। ভাই অল, মুরব্বি অল, কবুলিয়ত বড় ডঁর জিনিস। আঁর নবী দুনিয়াত আইস্যে দে, কুল কায়েনাত 18,000 মখলুকাত বলে আঁর নবীর ঘর উজু চাই লইয়ে। দয়াল নবীর ঘর মোবারকের দিকে তাকিয়ে আছে। সুবহানাল্লাহ। ইয়াল্লা ফজরর বাতাস দামি। والليل إذا يغشى والنهار إذا تجلى. والليل إذا والنهار إذا تجلى. রাত এবং দিন আল্লাহর কাছে ফরিয়াদ করতেছে রবিউল আউয়ালত। ও বারি তাআলা, খবর পেয়েছি বলে ইমামুল আম্বিয়া দুনিয়ার জমিনে তশরিফ আনবে। তো রাতে বলতেছে, আল্লাহ, নবীকে একটু রাতে পাঠিও, দয়াল নবীকে একটু রাতের মধ্যে পাঠাইও। কেন? আমি রাত তো অন্ধকার, ইমামুল আম্বিয়া নূর নবীকে যখন আমি পেয়ে যাব, আমি রাতটা আজীবনের জন্য দামি হয়ে যাব। والنهار إذا تجلى। দিনে হদ্দে বারি তাআলা, লাইটর কথা ন হইন। দিন মানি ফঅর। নুরুন নবীকে দিনের মধ্যে পাঠাইবে, গোটা দুনিয়া দেখতে থাকবে। মহব্বত দেখাইয়ে না? রাতও দেখাইলো, দিনও দেখাইলো। আল্লায় বলে, إني أعلم ما لا تعلمون। দুনুজনর মহব্বত ইয়ান আঁর জানা অইয়্যে। তুই আল্লায় আল্লার নবীরে এন এক্কান টাইমত ফাটাইয়্যে, লাইতও ন দিনও ন, সুবে সাদেক। দুনুজনরে খুশি গরি দিয়ে। রাতও নয়, দিনও নয়। ভালোবাসার বদলা। সুবহানাল্লাহ ন কইলে? আশেক বনো। আশেক বিনে কে বুঝিবে দয়াল নবীর, বলো, আশেক বিনে কে বুঝিবে ত্রিভুবনে রহমত নবী, ত্রিভুবনে রহমত নবী, কোরআনে প্রমাণ। আশেক বিনে আদম থেকে ঈসা নবী, নফসি নফসি বলবেন সবই, উম্মত উম্মত বলবেন নবী, উম্মত উম্মত বলবেন নবী হাশরের ময়দান। আশেক বিনে দয়াল নবীর, আশেক বিনে কে বুঝিবে। আহা, আশেক ছাড়া কেউ ন বুঝিবো। খলিফাতুর রসুল সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহুকে বলতেছেন, আল্লাহর নবী বলতেছেন, ও সিদ্দিক আকবর, আপনি আমি রসুলকে কিভাবে চিনেন? সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুকে বলতেছেন, আপনি আমাকে, আমি রসুলকে কিভাবে চিনেন? সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু বলতেছেন, ইয়া রাসূলুল্লাহ, আমার মনে চাচ্ছে 24টা ঘন্টা এই দুই চোখ দিয়ে আপনি রসুলের চেহারা মোবারকের দিকে তাকিয়ে থাকি। ইয়ান আশেকের দলিল। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁত্তু 24 ঘন্টা মনে হদ্দে এই দুই চোখ দিয়েরে অনে নবীরে চাই থাইবেল্লাই। আঁর নবীয়ে হদ্দে অয় নে, হদ্দে অয়। হদ্দে, ফালইয়ানজুর ইলা আবি বকর। ওই আঁর সাহাবী অল, বেহেশত থেকে ঘুরে এসেছে যে এরকম একজন ব্যক্তি যদি তোমরা দেখতে চাও, আমার সিদ্দিক আকবরকে তোমরা দেখো। তাইলে ভালোবাসার বদলা ফাইয়্যে না? এক্কান বড় গরি হঅ না। আরে নুরুন নবীরে আবু জেহেলও ন দেখে না? ওই যে হঅন নি? কিন্তু মহব্বতর চোগে, ইমানর চোগে ন চায়। ইয়াল্লা কাফের থাই গেইয়ে গই। কিন্তু হযরত উমর রাদিয়াল্লাহু, ইবা ইমানর চোগে দেইক্যে, নিজর জান ইয়ান নুরুন নবীর কদমত কোরবান দিয়ে। ইয়াল্লা ইবা গোডা দুনিয়ার জবিনল্লা ইমামুল মুসলিমিন অই গেইয়ে গই। ঠিক না? আবু লাহাব নিজর চাচাও ন দেইক্যে না? জাহান্নামত গেইয়ে গই। কিয়া? ইমানর চোগে ন চায় দে, মহব্বতে ন চায় দে। ওবা ঠিক নে? আইয়ন। তইলে মহব্বত ইয়ান বড় ডঁর জিনিস ভাই। মহব্বত করে যখন দয়াল নবীকে তাকাইবেন, চেহারা আলোকিত অই যাইবোগই, নুরানি অই যাইবোগই, সম্মানী অই যাইবোগই। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু বলতেছেন, উনি তো দীর্ঘ বছর শাসন করার পরে যেদিন দুনিয়াত্তুন যাইবোগই, সকরাত চলের, আজরাইলরে যেত্তে খবর ইয়ান ফাই ফেলাইয়ে, চোগে দেহা যার, আজরাইল মালাকুল মউত যার হাছে আইয়ে ইবা দেখে দে। ওবা এক্কান বড় গরি হঅ। ইবা দেখে দে, সঙ্গে সঙ্গে মালাকুল মউত আজরাইলরে যেত্তে দেইক্যে, সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু হযরত আলীকে ডাকাইলেন, মাওলা আলী শেরে খোদা রাদিয়াল্লাহু তাআলা আনহুকে ডাকাইলেন। হযরত আলী ঘরে আসলেন। ওবা, আঁরে কিল্লাই ডাইক্কন সিদ্দিক আকবর রাদিয়াল্লাহ? আলী, আমি তোমাকে ডেকেছি একটা কারণে, তোমাকে ডেকেছি একটা কারণে। সেই কারণ হলো, মনে হয় আর আমি বেশি দিন বাঁচব না। তোমার এই নুরানি হাত দিয়ে আমাকে একটু গোসল দিও। তুঁই আলীর আত মোবারক দি আঁরে এক্কানা কি দিয়ো? উন ন মাতর কা? হযরত আলী রাদিয়াল্লাহু মুচকি হাঁসি দিল। হদ্দে, অনত্তু উপযুক্ত ফোয়া আছে, আঁর দি কে গোসল দিয়াইতো কইয়ো? হদ্দে, তোঁয়ার দি গোসল দিয়াইতাম কইদ্দে, তোঁয়ার আত ইয়ানর প্রশংসা আল্লাহর ফেরেশতা অলে গরেদ্দে, আঁই সিদ্দিক আকবর শুনেছি। কিয়া? হদ্দে, আত ইয়ান দিয়েরে তুঁই নুরুন নবীরে গোসল দিয়ো। তোঁয়ার আতর দাম ইয়ান বেশি, আর গোসল ইবা জীবনর শেষ গোসল। ওবা কও না। তো শেষ গোসল ইবা দামি মাইনষর দি দিয়া ফরিবো। আশেক মানুষর দি কি দিবা? গোসল দিবা। বড় গরি হন। হযরত আলী রাদিয়াল্লাহু হদ্দে, আশা কা থাইকতো, আইচ্ছা গোসল দিয়ুম। হদ্দে, গোসল দিবা দে ন, কাফন ফরাইবা। জানাজা তুঁই জবান দি ফরাইবা। হদ্দে, আঁই কে ফরাইতাম, সাহাবী আরো বউত দামি দামি আছে। ন, সিদ্দিক আকবর চিনিত্তেরগি নুরুন নবীরে। হদ্দে, তুঁই যেত্তে নুরুন নবীরে গোসল দিবার লাই মশরির তলে গলইয়ো, আল্লাহর নবী কই দিয়ে দে, أنا مدينة العلم وعلي بابها। ও আলী, আমি রসুল এলমের শহর, সেই শহরের দরজা হলো হযরত আলী রাদিয়াল্লাহ। হযরত আলী কদ্দে, এলমর শহরর দরজা কইতে লাইগ্গন দে, ইয়া রাসূলুল্লাহ, দরজা ইয়ান হডে? আঁর নবী কদ্দে, আঁই রসুল যেত্তে দুনিয়াত্তুন পর্দা মোবারক গরিগুম, রওজা মোবারকত যাইয়ুম গই। যাইবার আগে তুঁই আলী আঁরে গোসল দিবা। গোসল দঅনর বাদদি আঁর দুই চোখ মোবারকর মইধ্যে কিছু ফানি মোবারক জমি যাইবো গই। তুঁই দুই ওঁঠ মোবারক লাগাইয়েরে ফানি এগুন যেত্তে টান মারিবা, গোটা পৃথিবীর এলম সবগুলো তুমি আলীর ভিতর ঢুকে যাবে। محمد سرِ قدرت ہے، رمزِ اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ صلاۃ یا۔ তইলে ভাই অল, মুরব্বি অল, হযরত আলী রাদিয়াল্লাহু আনহু নুরুন নবীরে গোসল দিয়ার ফরে চোখ মোবারকত ফানি যেগুন জইম্মে কি গরিগি? হঅনর উয়ার উয়ারে হযরত আলী হদ্দে, فعلمت ما في السماوات والأرض। হদ্দে, ফানি যখন খেয়ে ফেলেছি, দেখতেছি আসমান জমিনে কোথায় কি আছে, আমি আলী নিজের চোখে দেখতেছি। তইলে জবান দামি অই গিয়ে না? আত মোবারক। আলী, সিদ্দিক আকবর হদ্দে, আলী, দুনিয়ার মানুষ আমাকে মহব্বত করে। ইসলামত পুরুষের বয়স্কর মধ্যে আমি প্রথম কলমা পড়েছি। ছোট অবস্থায় তুমি কলমা পড়েছ। মহিলার মধ্যে মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা কলমা পড়েছে, ঠিক না? আলী, জানাজার হকদার তুঁই আলী। জানাজা ফরাইয়েরে জান্নাতুল বকি শরীফত আঁর লাই কবর ন কুরিবা। কবর জান্নাতুল বকির মইধ্যে কুরবে না। আমার পারিবারিক কুনু কবরস্থানে আমার কবর কুরবে না। কেন? অতএব শয়নে স্বপনে ঘুমে চেতনে 24টা ঘন্টা আমি রসুলের সঙ্গে সঙ্গে ছিলাম। তই আল্লাহর নবী আমাকে কিভাবে ভালোবাসে আমি একটু রওজা মোবারকে দেখতে চাই। আঁর নবী জিন্দা না? অন ন মাতর কা? জিন্দা। হায়াতি খায়রুল লাকুম ওয়া মামাতি খায়রুল লাকুম। আল্লাহর রসুল দুনিয়ার জবিনত জীবিত অবস্থায় যেভাবে মানুষর উপকার করতে পারতেন, রওজা মোবারকতে ঠিক একইভাবে মানুষকে সাহায্য করতে পারবেন। বড় গরি হঅ না। আলী জানাজান ফরাই, আঁর লাশান নুরুন নবীর রওজা মোবারক ঢাকদি লাকি দিবে, একদিন ন তিন দিন? অইছে হঅ না। কদিন? 3 দিনর মইধ্যে আঁর নবী আঁরে যুদি ন ডাকে দে অয়, তইলে অনরাত্তে যিক্কা মনে হঅ ইক্কা দাফন গরি দিয়ো, মহব্বত লাইলে জান্নাতুল বকি শরীফত কি গরিবো? সিদ্দিক আকবরত্তে জানা নাই নি? অইছে হঅন নি? নুরুন নবী যে ডাকিবো, সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহুত্তে জানা? জানাজা ফরার ফরে হযরত আলী রদিয়াল্লাহু বলতেছে, জীবনত যে ঘটনা শুনি নাই, যে কিছু দেখি নাই, আজকে দেখতে হবে। জানাজার ফরে সাহাবায়ে কেরাম সবাই ঘুরতেছে, খলিফাতুর রসুল সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহুকে কোথায় দাফন করা হচ্ছে। দেখতেছেন আল্লাহর রসুল রওজা মোবারক থেকে ডাক দিতেছেন, আদখিলুল হাবিবা ইলাল হাবিব, ফাইন্নাল হাবিবা ইলাল হাবিবি মুশতাকুন। আহা, নুরুন নবী ডাক দিয়ে না? অন ন মাতর কা? নবী মরা না? অন ন মাতর কা? জিন্দা নবী। হঅ না? নুরুন নবী, জিন্দা নবী, হায়াতুন নবী। আমরা সালাম দিলে আল্লাহর নবী শুনে এবং আমাদেরকে চোখে দেখে। উচ্চস্বরে বলুন, সুবহানাল্লাহ। আল্লাহু আকবার। ও বাজান অল, বিরক্তি লার না? নিয়ামত। ডাক দিয়ে না নুরুন নবী? আঁর বন্ধুরে বন্ধুর ফাশে শুয়াই দঅ। শুয়াই দিয়ে দে ন? শুয়াই দঅনর ফরে আল্লাহর পেয়ারা মাহবুব নবী সিদ্দিক আকবররে বুগত লইলো। ও সিদ্দিক আকবর, আঁই নবীর লাই তুঁই পাগল অই গিয়ো গই। আঁই নবীর লাই তুঁই দেওয়ানা আছিলা। আজকে তোমাকে নিয়ে লাকিয়া রাব্বাহু, সরাসরি আল্লাহর সাথে দেখা করব। অনরা আইস্যন দে, উগ্গো বিতা যাইতা ন। জিকরুল আম্বিয়া মিনাল এবাদত। এই যতক্ষণ বইতে আইবে এতক্ষণ এবাদত অই গিয়ে গই। ওয়া জিকরুস সলিহিনা কাফফারা। এই যা হতা উইন্যো গুন জীবনর গুনাহ মাফ অই যার গই। এক্কান বড় গরি হঅ না। ইয়াল্লাই আঁর নবী হঅদ্দে মৌলুদ শরীফত্তুন, মিলাদ শরীফত্তুন হনঅ মানুষ মহব্বতে যুদি মাহফিল শেষ গরি নবীরে সালাম দি কেউ বাড়িত গেইয়ে, ফঁতর মইধ্যে হঠাৎ গরি খোদায় ন গরক মরি গেইয়ে গই। কারণ ফাদাখালাল জান্নাহ, মানুষ ইবা বেহেস্তত যাইবো। ইয়াল্লাই নবীর মাহফিলে চিল্লাই চিল্লাই দরুদ শরীফ ফরি কেউ আট ফিলাই মরি গেইয়ে গই, ইতেও বেহেস্তত যাইবো। আর এক্কান বড় গরি হঅন। ঠিক না? শরবতে যুদি বিষ ন থাইকতো, ইয়ানরে মাইনষে লস্যি বানাই ফেলাইতো। শরবতে যুদি কি ন থাইকতো, তইলে ইয়ানরে মানুষ লস্যি বানাইয়েরে লাহরি আইনতো, ধানর ফোজা বাঁধি লই আইতো। ইবা বিষ আছে দে, ইটা আগর নবীর দে। ইতারা ন বুঝের ফাল্লা। ইয়াল্লাই আসল জিনিস, আঁর নবী যেত্তে আইস্যে ভাই, জিব্রাইল আলাইহিস সালামে ধরি গিয়ে আঁর নবীরে হোলত লই, মা আমেনারে হঅদ্দে, মা আমেনা হঅদ্দে, "ও জিব্রাইল, তুঁই ইবারে হডে লই যাইতে লাইগ্যো, আমার সন্তান মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামকে?" মা, এটা আপনার ঘরের নবী ন, এটা কুল কায়নাতের নবী। ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। আলম ন, আলামিন। আলামিন মানে কোনায় কোনায়। ইবা তাহতুস সারা অইতে আরশ লামকান ফইয্যন্ত ইবা নুরুন নবী। তইলে ইবা শুধু দুনিয়ার নবী ন, ইবা তাহতুস সারার নবী। ইবা আরশর নবী, কুরসির নবী, সাত আসমানর জমিন, জান্নাতর নবী, ঠিক নে? লওহে মাহফুজর নবী, ঠিক নে? আরশে মুআল্লার নবী, ঠিক নে? ইয়াল্লাই নুরুন নবীরে বিশ্ব নবী ন কইয়ো। বিশ্ব কইলে ইয়ান সীমাবদ্ধ। এসে ন কর। বিশ্ব কদে ইয়ান সীমাবদ্ধ জাগা। কারণ আঁরার রাশিয়ার প্রেসিডেন্ট ইবারেও বিশ্ব নেতা ন কন না? আমেরিকার যিবা আছে ট্রাম্প না দরম, এ দরম ইবারেও বিশ্ব নেতা ন কন না? চীনের চাংচুং ইবারেও বিশ্ব নেতা ন কন না? তে নুরুন নবীরেও যদি বিশ্ব নেতা, বিশ্ব নবী কয়, অদ অদ অই ন গিয়ে? এসে কন নি? আঁরা বোয়ালখালীর দেবালে দেবালে দেখির দে, দেবালর মইধ্যে চিকা মাইরগে দে, নবী আমাদের নেতা। কে বড় গরি ন কইলে দে। বোয়ালখালীর দেওয়ালত লেখি দিয়ে দে নবী আমাদের নেতা। আবুল হোসেনর ফুয়া জুতা ফাড়া বেচে দে ইতার ফুয়াও নেতা। এই যে কুদ্দুইচ্চার ফুয়া ঠেলা গাড়ি ঠেলে দে ইতার ফুয়াও, নুরুন নবীরেও বানাই দিয়ে দে নেতা। হত লানইত্যা মানুষ, অ ফুতের ফুত, তুই যে রসুলরে নেতা বানাইয়্যো, তোরে মেরাজত লই গিয়ে না? নবী যে তোর ডিক্যা কইয়্যে, তোর উদ্দি কোরআন শরীফ নাজিল অইয়্যে না? হইছে হন নি? তুই ফুয়া ডেলিভারি অদ্দে লক্ত বাবর অই গিয়ে গই। আর মা আমেনা কদ্দে, আঁই নিজর চোগে নূর মোবারক ইয়ান এমন ভাবে বিকশিত হয়েছে, পৃথিবীর এমন কোনো প্রান্ত ছিল না আল্লাহর নবীর নূর যে পৌঁছে নাই। হইছে? কিরে, ওডা বিরক্তি লার না? জুতা ফাড়া বেচের দে আবুল হোসেনর ফুয়ারেও ডাকের দে কি? নেতা। উই তো বক্সির ফুয়া। বক্সির ফুয়া ই তো গিরা কাট্টা, ইতারেও ডাকের দে কি? এডে দেবালত লেখি দিয়ে দে নবী আমাদের। দেইক্কোন, অনরা বিচার গরো, বেগ্গুন বিচার আঁই গরিত ফাইত্তাম ন। তইলে চিন্তা গরো ভাই, এগুন কইল্যা, ফুয়াগুন কইল্যা দেবালত চিকা মাইরগে দে, উন কইল্যা কন্ডম দুর্ঘটনা অইয়্যে। উন হত্তুন লইয়্যে, এডে তো স্টেশন এক্কান আছে, লেলা স্টেশন নাই নি? এডে হনো কাইদ্দি বেতালে মারি দিয়ে দের কেউ। এডে ঘুইত্তে গেইয়্যে ফাল্লা। নইলে এত্তগর আল্লার নবীর লগে, ইমামুল আম্বিয়ার লগে এনে মস্কারি গরে। লাউ কানা মুসা হাইয়ান। আঁর নবী কদ্দে, মুসা নবী যদি আঁরে face to face চোগে দেইখতো, এত্তে ভাই, হইল্যা গরি আঁই নবীর লাই পাগল অই যাইতো, আঁর উম্মত অল ফল অই যাইতো গই দেইখতো। মুসা নবী উগ্গুয়া যার লাই তৌরাত কিতাব নাজিল অইয়্যে, এইল্যা নবী, নবীর লাই, আঁর নবীরে চাইবার লাই পাগল অই গিয়ে বিলি কদ্দে। আর এত অতর বেয়াদব, নবীর উম্মত দাবি গরি, দেবালত লেখি দিয়ে নবী আমাদের নেতা। অনার তো এক্কানা খরাপ মিক্কেলা। বিরক্তি লার না? ওয়াজ অই গিয়ে গই ভাই, এবার মূল হতা বেগ্গুন সাঁচ্চা দি ফেলাই দি। উন যেগুন যেগুন দরকার। আল্লায় আমল গরিবার তৌফিক দোক। আমিন কও। তইলে জিব্রাইল আলাইহিস সালাম আঁর নবীরে গোডা কুল কায়নাত ঘুরার না? ইয়াল্লা আশেক অলে লেখের। کونین کا مختار خدا تم کو بنایا، کونین کا مختار خدا تم کو بنایا، امت کا نگہبان خدا تم کو بنایا۔ ہر حال مددگار ہے، ہر حال مددگار ہے سرکار مدینہ، دکھلا دے مجھے منظر گل، دکھلا دے مجھے منظر گل۔ اے ختم رسول فخر امم شاہ مدینہ، دکھلا دے مجھے منظر گل۔ সুবহানাল্লাহ। আর এক্কিনি বাড়াই দে। ভাত খাইতে গিয়ে না, ভাতটা দিতারা দিনে কইতে পাইতাম ন। ও কমিটির মানুষ, সনঅলা মাইকঅলা এগুনরে ভাত খাবাবি, মহব্বত দেখাবি। কারণ উন মিলাদুন নবীত মহব্বত গরি আইস্যে দে। টিঁয়া খা দিয়ে ইবা আলাদা বিষয়, কিন্তু ইজ্জত গইল্যে ইজ্জতর বদলা ফাআ যায়। ঠিক না? এক্কান বড় গরি কও না। কারণ হদুয়া জিনিসরে ইজ্জত গরা ফরে, প্রতিবেশীরে ইজ্জত গরিবা। তোঁয়ার ঢাকত উগ্গা হিন্দু মানুষ তাইলে ইবারেও মহব্বত দেখাইবা, অইন্য ধর্মের মানুষ মহব্বত দেখাইবা। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির ঢাকদি বলে ফারাত উগ্গা হিন্দু আছিল। কি? ফত্তিন মদ খাইতো অইতে। মদ খাআ অইলে যা গাইল দিয়া ফরে ভাই। অয়। এন গাইল দেদ্দে বলে, ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি, যার কলবত 5 লক্ষ হাদিস মুখস্থ আছিল। এক্কান বড় গরি হঅ না। 5 লক্ষ হাদিস কি আছিল? মুখস্থ। লক্ষর উদ্দি মসলা লেইক্কে বিলে হদ্দে উম্মত অলর লাই। তে ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে, ওডো, তুই আঁর ফারাত এইল্লা গরি যে মদ হর, অইন্য ধর্মের মানুষ তুই। তবুও হত মানুষ আঁর বাড়িত আইয়্যে, দূর দূরান্তত্তুন হত মানুষ মসলা লই যাইবাল্লাই, এক এক কিছু সমস্যার সমাধান লই যাইবাল্লাই আইয়্যে। তুই যে এইল্লা মদ হাই লুড়ো লুড়ি লইয়স, দেখতে বেঢক লাগতো। হুজুর, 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 আঁই মদ আর হাইতাম ন। আইচ্ছা, হঅন নি? আঁই অনরে ইজ্জত গরি, মদ আর হাইতাম ন। ন হাইলে তো ভালা অইয়্যে, তোর তকদির আল্লাহ একদিন ফরিবর্তন গরিবো। আঁরে ইজ্জত গইল্লে গরিবো। আর একদিন ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি নাই। ইতে ভাই হাইয়েরে এন গালাগালি গরেদ্দে, আঁরা তো হইত ন ফারি। যারা বলে ফত্তিন মদ হায়, ইতার মাথা ঠিক থাকে। যারা আতিক্কা হাই ফেলে, ইতে ডাউন অই যায় গি দে। এই হঅর নি? ঠিক নে? ইতারা তো ঠিক কর দে। তইলে তো লাইন ক্লিয়ার। বেক তো হাওয়াই না পার্টি। আতিক্কা যারা হায়, ইতে বলে লড়ি যায় গি দে। যে ফত্তিন হায়, ইতার মাথা কিতা অয়? এইল্লা একদিন বলে একজনে হাইয়েরে ভাই, এদে গাইল দিয়া শুরু গইল্লো। তলার হঅর ফেলাই দিবার টাইম অইয়্যে। আর শিয়ানা ফোয়া হদুয়া গেরামর নাই নিয়ে। হদ্দে ওডা, ইতে হাইয়েরে ডাউন অই যার গই। ফকেটত কিছু তাইলে লই লঅ শুনো। এনে দুইজন আইয়েরে যে ফত আত গলার দে এই টাইমত, উইতে তো গাইল দের। হদ্দে তোরা যেভাবে আত গলাইছ, আঁই আইজ এদ্দুর ন যাইতো। ও বাবু, ইতারা দুনুজন বিল ফাতার গিয়ে। হদ্দে এই ফুতে এনে গাইল দের দে না, ফুরা তো ঠিক। আহা। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি বাড়িত নাই, ইবা হাইয়েরে গাইল দের না? ফুলিশ আইয়েরে এই জমানাত ইতারে ধরিয়েরে জেলত লই গিয়ে গই। ইবারে ধরিয়েরে হডে? অনরা ওই ইতে হডে ইলিশ ফেলি গিয়ে ওডা। এনিক্কা যাই যাইতো হন। ইতে বিজে গম লাতো কি দিবি? ডাকর কা, ইবার তো যদি বিজ দিও। আর এক্কানা যদি গম লাগে, কেশু। জ্বর, যাক, জ্বর ফরন ইয়ান দোয়া কবুলর লক্ষণ। জ্বর ফরন দোয়া কবুলর লক্ষণ। কিয়ার ঘরত উগ্গা কইন্যা সন্তান অইলে, ইয়ান আল্লায় বলে বেশি ফছন্দ গরে। ঠিক নে? এত মাইয়াফোয়া অইলে চেহারা ইয়ান আফাতারকে গরি ফেলায়। 50 ফোয়ার বাফরে আঁর নবীয়ে হদ্দে আঁই জান্নাতর সার্টিফিকেট দিত ন ফারির। কিন্তু যাত্তু উগ্গা কইন্যা সন্তান অইয়্যে, ইতারে আঁই নবী এক্কান জান্নাতর সার্টিফিকেট দিই। এই যে হঅন নি? উগ্গা, উগ্গা, আর যাত্তে দুয়া অইয়্যে কইন্যা সন্তান, আঁর নবীয়ে হদ্দে আঙ্গুল মোবারক লাগাই দি। এইল্লে ইতে মাইয়াফোয়ার বাফ ইবা এইল্লে লাগিয়েরে আঁই নবীর লই বেহেস্তত যাইবো দে। তইলে যাত্তে তিন্না অইয়্যে, ইতাত্তে মিন্নত বেশ অইয়্যে। আঁর নবীয়ে হদ্দে ইতারে আঁই হাঁদত লইয়েরে জান্নাতত লই যাইয়্যুম। যাত্তে চাইরগুয়া মাইয়া অইয়্যে, চাইরের অধিক অইয়্যে, আমি রসুল যে জান্নাতে থাকবো, ওই কইন্যার বাপটা সেই জান্নাতে থাকবে। আর ওই কইন্যার মাটা আমার মেয়ে ফাতেমার সঙ্গে থাকবে। ঝরত বিষ্টিত হষ্ট অইলে এক্কিন সামনে আইযো। আল্লায় বিয়াগ্গুনরে কবুল গরক। সালাতুন ইয়া অনরার হনো বিরক্তি লাগের নি? তইলে আর এক্কান অইলদে কি? মেহেমান। আল্লায় বলে যারে ভালোবাসে ইতার ঘরত মেহেমান ফাটায়। এইছে হঅন নি? ঠিক নে? ইয়া তো মেহেমান আইলে গজর উডি যায়গই। হদ্দে যে জিনিস ফাতির দাম অইয়্যে হুজুর, মনে হদ্দে মেহেমান গলনর উয়ার উয়ারে মাইরফিট বাজাই দিবো, হদ্দে জামাইয়ে। যেদ্দুর আছে, যেদ্দুর আছে এদ্দুর দিয়েরে, জবানর ভাষা দি, শাক দি, ডাইল দি হাবো, কিন্তু এক্কান সুন্দর হতাবার্তারা যদি মেহমান খুশি অইয়েরে ঘরত্তুন যায়, আল্লাহ, আল্লার রসুল খুশি অই যায় বিলে হদ্দে। যার ঘরত মেহমান যতক্ষণ থাকে, এতক্ষণ ইতারা ফরিবারওয়ালার গুনাহ মাফ অয় বিলে হদ্দে। খিয়াল থাইবো না? এলে মেহমান টেহমান আইলে বার ন অইয়্যো, নারাজ ন অইয়্যো। বড় দরকারি হতা। ফাঁকনি মসলাগুন হই ফেলাই দি। এক্কান মসলা শিখন, মানি বুইজ্জো না? 1000 রাকাত নফল নামাজ ফইল্লে যেইল্লা সোয়াব ফাইবে, এক্কান নফল, এক্কান মসলা শিকিলে এইল্লা সোয়াব ফাইবে। উন বউত দরকারি জিনিস। চাইরখান জিনিসে মানুষর চোগর জুতি বারে, উন শিকিল। হোয়ান ভালা গরি। চাইরখান জিনিসে মানুষর চোগর জুতি বারে। তইলে আঁরাই ফেলাইলে আঁরা বাদ অই যাইবে। 1 নম্বর, যে ব্যক্তি মহব্বত গরি আল্লাহর ঘর চাই থাকে। কি ঘর? বাইতুল্লাহ। 2 নম্বর, যে ব্যক্তি ফরি জানক বা ন জানক, ফরি জানক বা ন জানক, কোরআন শরীফ হালা হালা লেখাগুন চাইলে অইয়ে, আঙ্গুল আঁডাইয়ে, ইতার আল্লায় চোগর জুতি বারাই দিবো। আল কোরআন নূর, নূরর প্রকাশত্তুন নূর বার অইবো বুলি হদ্দে। এ হোয়ান অইয়ে? ন মাতর কা? 3 নম্বর, হনো ফুয়াছা যুদি মহব্বত গরি মা-বাফর চেহারা চাই থাক্কে, ওয়াবিল ওয়ালিদাইনি ইহসানা। মহব্বত গরি, আন নজরু ইলা ওয়াজহিল ওয়ালিদাইন। হনো ফুয়াছা যুদি মহব্বত গরি মা-বাফর চেহারা চাইয়ে, অ মা, অ বা, বড় কষ্ট গরি গো আঁরার লাই। এক্কানা মহব্বত গরি তুঁয়ারারে চাই। এইল্লা গরি যে ব্যক্তি চেহারা উজু চাই লইয়ে, চোগর জুতি বাইরগে দে ন। আঁর নবীয়ে হদ্দে এক্কান কবুল অইয়ে দে এইল্লা এক্কান হজর সোয়াব ফুয়া ইবারে দি ফেলাইয়ে। ঠিক নে? ঠিক কর দে না, শুধু বউ উজু চাই থাইক্কস দে। 10 টিয়ার বাদাম লই 8 টিয়া সুলি এরি ইবারে গলাই দিস দে। ও দইয়ো ছল, তোরার খবর আঁই ন জানির দে না। মা-বাফ খার না ন খার খবর ন লঅ। আরে বেইজ্জো, মা-বাফর কথা কি কইয়ুম? মিরপুর, ঢাকা মিরপুরর মইধ্যে কিছুদিন খবরর শিরোনাম আছিল দে ন না, ঢাকা মিরপুর। উগ্গুয়া ফুয়া সচিব, উগ্গুয়া বুয়েটর চাকরি গরে, উগ্গুয়া ফুয়া কানাডা, আর উগ্গুয়া মাইয়াফুয়া আছিল ইবা ইংরেজি এক্কান ভালো স্কুলর টিচার। মা 11 দিন মরিয়েরে ফুঁচিয়েরে চকুদ্দো ফোকা খাই ফেলাইয়ে দে। খবর ন লঅ দে ন না? কঅ না। উগ্গুয়া ফুয়া সচিব, উগ্গুয়া বুয়েটর টিচার, শিক্ষক, আর উগ্গুয়া ফুয়া কানাডা, আর উগ্গুয়া মাইয়াফুয়া যুদি এক্কান ভালা ইংরেজি স্কুলর মাস্টরনি। অথচ মা মরিল দে 11 দিন, ফোকে খাই ফেলাইয়ে। তিন ফুয়াগুন উগ্গুয়া নরমাল ফুয়া না, বুয়েটর শিক্ষক কঅ দে ইবা নরমাল না, সচিব কঅ দে ইবা নরমাল না। এই ফুয়াগুন মানুষ গইত্তে মা ইবার ফিডর চামড়া জ্বলি ন গেইয়ে না? এইল্লা ফুয়াছাগুন আর ফালি লাভ কি? ছোড কালে গলা টিবি মারি ফেলান ফরজ অইয়ে। মরিয়েরে, ফুঁচিয়েরে, চোগদি ফোকে খাই ফেলা দে। এইল্লা ফুয়া 200-400 বার আল্লার ঘর হজ গরি আইলো, উন হনোদিন কবুল অইবো না। উন দুঃখ লাগে। হাটহাজারীর মইধ্যে 40 ঘন্টা লাকি দিয়ে দে, জাগার ভাগ ক্লিয়ার ন দে। মা-বাফরে 40 ঘন্টা লাকি দিয়ে দে, জাগার ভাগ বুঝাই দি ন দে দে। আঁরার বড়উডানর মইধ্যে কর্ণফুলী 36 ঘন্টা বাফরে লাকি দিয়ে দে লাশ ইবে। বারর মানুষে লাকিলে সারা যাইতো। নিজর ফুয়ায়ে, নিজর ফুয়া মাইয়াফুয়ায়ে। ইয়াল্লাই ফুয়া থাকনত্তুন ন থাইলে আরো মাইনষে মহব্বত বেন ন দেখাইতো। হদে ইতাত্তু ফুয়াছা নাই, ওডাই ইজ্জত গরিয়েরে কবর দে, ইতাল্লাই ভালা গরি এক্কেরে 4 দিন ন গর। ঠিক নে? ন থাইলে আরো লাভ বেশ অইতো। থাকিয়েরে গজবত বাইজ্জে দে। ইয়াল্লা আল্লার কোরআনে হদে, ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন। কোরআন শরীফর আয়াত। হদে শিল্পপতির মাল এবং তার ছেলে মেয়ে কিয়ামতর দিন কোনো কাজে আসবে না। হনো কামত ন আইবো হদে। ইয়াল্লাই মা-বাফ বড় ডাঁর জিনিস। আঁর নবীয়ে হদে যে ব্যক্তি দুনিয়াত থাইকতে মা-বাফত্তুন বিয়াস্ত আদায় গরি ন ফারে, ইতার উদ্দি খোদার লানত। যে ব্যক্তি মা-বাফ দুনিয়াত থাইকতে বিয়াস্ত আদায় গরি ন ফারে, ইতার উদ্দি খোদার, আঁর নবী আমিন কইয়ে। আল্লায় বুঝিবার তৌফিক দঅক। আহা, বিরক্তি লার না? মা-বাফ বড় ডাঁর জিনিস। মা-বাফরে মহব্বত গরি আবার বউরে ফিট্টাম কইদ্দে ন। বউর মহব্বত বউত্তে। মার গান মাত্তে। ওবা কঅ না। বউর গান বউত্তে, মার গান মাত্তে। কিয়ার লগে তুলনা ন গরিবা। ন মাতর কা? যার যার গান তারে তারে বুঝ দিবা। কিয়র উদ্দি কিয় জুলুম। বুড়া অই গেইয়ে, মা বুড়া অই গেইয়ে গই, ফায়খানা গরি দিয়ে। বউঅরে যদি হয় এহন ফরিষ্কার গর, বউয়ে হয় দে আঁই গইত্তাম ন। ইয়াল্লাই বউঅরে ফিডিবার হনো অধিকার নাই। কিয়া? رب ارحمهما كما ربياني। আল্লার কোরআনে হদ্দে, ছোড হালে যেভাবে তোরে ঘুমত ফেলাইয়েরে ফরিষ্কার গরি তোরে যেভাবে লালন ফালন গরিগে, বুড়া অবস্থায়ও মা বাপ ফায়খানা ফেস্রাব গরি দিলে ধোয়াই ধাই ফরিষ্কার গরনর দায়িত্ব তোর। ঠিক নে? ফরিষ্কার গরি এবেলা মহব্বতি হানা হাবো, দোয়া খুঁজা ফইত্তো ন, দোয়া কলবত্তুন বাইর অই যাইবো গই। কিরে বা, ঠিক নে? বড় দরকারি জিনিস। ওদিনে ফেসবুকে দেখি দে, দুই ভাইত্তে 5 তলা, 5 তলা, দুইয়ান দুই ঢাকদি বিল্ডিং। ঘরর এক্কান কোনাত মার জাগা ন দে, বিছখানে এক্কান তেরফাল টাকি, সইর এক্কান দিয়েরে মারে এডে ফেলাই রাইক্কে দে। বউ অলে ঘরত গলইতো ন দে। দুই ঢাকদি দুইয়ান দুই ভাইয়ের কি? 5 তলার ঘর। মারে ফ্যান্ডল মারি এক্কান ফদ্দা দি, এক্কান সইর দিয়েরে ফেলাই রাইক্কে দে, বুড়া মা ফরি লইয়ে। আর হদুয়া শিয়ানা শিয়ানা ফোয়া অলে কি গরিগে? মারে গাড়িত গরি এন এক্কান জাগাত লামাই দে, যেন বাসাত তুয়াই ন ফা মতো। হায়রে নসিব, আহা, হায়রে, হায়রে, হায়রে। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁত্তে যদি 10 ভাই থাইকতো, যদি 50 খানি জাগা থাইকতো, আঁই ভাই অলরে হইতাম দে, তোরা জাগাগুন ভাগ গরি গরি 10 জনে লই ফেলা, আঁর মাউয়ারে আঁরে দি ফেলা। এক্কানা বড় গরি হ। আল্লাহ আঁরারে কবুল গরো। এ কমিটি উয়ার নাম অইলদে বাবা মহসেন আউলিয়া রহমতুল্লাহ আলাইহি। অই, আঁই দেখি ইবারও হক আছে তো এক্কান। বাবা মহসেন আউলিয়া সুদূর আরব সাগরত্তুন ফাড়ি দিয়ে দে এক্কান ফাত্তরত গরি। ফাত্তরকে তরি বানিয়ে আনোয়ারার জবিনত আইয়েরে নূর বানাই ফেলাইয়ে দে। ইবার নাম বাবা। এনে জীবনত আঁরাত্তে এগুন সম্ভব না। এক্কান ফাত্তর ইয়ান এহনো আছে না? উন ন মাতর কা? নিদর্শন এহনো আছে। পীর বাবা বদর আউলিয়ার মাজারত ফাত্তর আছে। যারা গেইয়ে ইতারা দেইক্কে। এক্কান ফাত্তরদি মহাসাগরদি ভাসি আইস্যে দে। কেনে আইলো? 1 নম্বর অইলদে বেলায়ত। ইবা যে জাগাত্তুন ফাত্তরত বইস্যে শুধু চোখ বন্ধ গরিগে দে, জাগা চট্টলা জবিনত আইয়েরে হাজির অই গিয়ে গই। কারণ আল্লার من له المولى فله الكل। মওলায় যারে মহব্বত গরে, মওলার গোডা দুনিয়া ইয়ান ইবার আতর তাল্লুর মইধ্যে আই যায় গই। এক্কান বড় গরি সুবহানাল্লাহ। এনে বাবা মহসেন আউলিয়ার ফাত্তর এনা। এডে আঁরাও ন যাই নে? উন ন মাতর কা? ফাত্তর ইয়ান এহনো আছে না? ফাত্তর ইয়ানর ঢাকত যাইয়েরে আঁই জাহাঙ্গীর হুজুরে যদি হই, "ও বাবা, বাবা মহসেন আউলিয়ারে ভাসাইয়্যো দে ফাত্তর।" আঁই জাহাঙ্গীর হুজুর ওয়াজ কালাম চারিমিক্কা গরি, মাইনষে আঁরে বউত দেইত্তারে মহব্বত গরে। আঁরে এক্কানা ভাসো না। ফাত্তরে হইবো, "হুজুর, জাহাঙ্গীর হুজুর, তইলে কর্ণফুলী খালত আঁডো না।" এ ফাত্তর ইয়ান লইয়েরে যদি কর্ণফুলী খালত আই দে অয়, "হুজুর, আতিক্কে ডিলকে মিলকে গড়াই মরাই ফরি যাইবি, আর তো কেন গইত্তাম?" হদ্দে বান উগ্গো দি ফেলো না। তোঁয়ারে লই আঁই ফাত্তরর লগে কি দি ফেলো? তার মানে জানাজা ছাড়া যাইবো গেলে ব্যবস্থা লদ্দে। এন্ডে জাহাঙ্গীর হুজুর, ফাঙ্গীর হুজুর, এডে ব্যাখ্যা হতা উনিবার টাইম নাই। কারণ যাল্লাই যিবা কবুল অইয়ে ইয়ান অইলদে দলিল। এক্কান বড় গরি ন হইলে? হ্যাঁ, বাবা, এডেও লেইক্কে, বাবা। তারা বাবা ডাকি দে, বাবা মহসেন আউলিয়া, বাবা শাহজালাল, বাবা ভান্ডারী। অয় নে? এই যে ন মাতর কা? এগুন লইয়েরে হদুয়া মলই জ্বলেদ্দে নু আছে? আঁই একদিন ও ভাই ফটিকছড়ি এক্কান মাহফিলত ওয়াজ গরিয়েরে গৌসুল আজম মাইজভান্ডারীর দরবারত গল্লই মাইজভান্ডার। ও বাবা, বাবা হজরত কেবলা, বাবা ভান্ডারীর উগ্গো সালাম দি দেরি, ঠিক নে? আমারে মা বাদে মাইনষে কুত্তর ঢিক্কে ওয়াবি ফারা গরম। জাহাঙ্গীর হুজুর কেনে হজরত কেবলারে বাজান ডাকিল? ন মাতর কা? বাবা মহসেন আউলিয়া কেনে ডাইল? বাবা শাহজালাল কেনে ডাকিল? জ্বলের না? হদ্দে বাপ তো উগ্গুয়া না। ইবারে বাপ কা ডাকিল? হজরত কেবলারে বাপ কা ডাকিল? বাবা ভান্ডারী কা হইলো? বাবা মহসেন আউলিয়া কা হইলো? বাবা শাহজালাল কা হইলো? বাপ কা ডাকিল? বাপ তো উগ্গুয়া না, ইবা তো বেদাত অইয়ে, ইবা তো শিরিক অইয়ে, জাহাঙ্গীর হুজুর তো শিরিক গরিগে। আঁই হই দে বউত ঠিক হইয়স। বউত দিন অইতে ফেসবুকত ইয়ান আছিল, ঠিক নে? অ ভাই, হদিন বাদে দেইদ্দে, যিবা আঁর বিরুদ্ধে ফতোয়া। দিয়্যে। মলই ইবা দে অটো রিকশাত উইট্যে, হনে হডে? অটো রিকশা যেত্তে হদ্দুর বাজার বরাবর, শাকপুরা বরাবর গেইয়্যে, অটো রিকশাওয়ালার ফিডত আত দিয়ে দে, "বাবা একটু থামো।" ইবা কি তার মার নেক লাগে না? এই যে হন নি। আঁই উগ্গা আল্লার অলিরে বাপ ডাইলাম দে ইতে শিরিকের ফতোয়া দিয়্যে। উন ন মাতের কা, আঁই ন বুঝির। আঁই গৌসুল আজম মাইজভান্ডারী এত বড় উগ্গা আল্লার বন্ধুরে কি ডাইক্যি দে? বাবাজান, বাবা ভান্ডারী, বাবা মোহসেন আউলিয়া, বাবা শাহজালাল ডাইক্যি দে তুই শিরিক কইয়স। ইয়া অটোওয়ালারে শাকপুরা বরাবর যাই যে ফিডত আত দি হঅ দে, "বাবা একটু", ইবা তার মার নেক না? এবার তারে কি কইছে তোঁয়ারা কও? গাড়িত বাসত উডি হঅ দে, "বাবা একটু এদিকে।" ইবা তার মার জামাই লাগে না? বাজারত যাই মাছ বিয়ারিত্তুন বড়াই জিনিস লই ফেলাই দে, "বাবা এগুলো আমাকে দাও।" ইবা তার মার জামাই লাগে না? এগুন কইলে হঅ দে জাহাঙ্গীর হুজুর বেতাল হঅর। এডে হনো বেতাল হতা কইলাম না? ফুরা তালের হতা না? অইছে হন নি? অল্প শস্য ভালা গরি গোস্য, ওজন বুঝি ভোজন। এছাড়া আর হনো গতি নাই। তইলে বাবা মোহসেন আউলিয়া রহমতুল্লাহ আলাইহি আঁরারে আনোয়ারার জবিনরে নূর বানাইয়্যে, নূর, নূর। ঠিক নে? আজিয়া ধইন্য। শুকুরিয়া, আগামী কাইল শুক্কুরবার, জুমাবার। আজিয়া বিশিদবার অইলদে দরুদ শরীফর রাইত। হনো মানুষ যুদি জুমার রাইতত মরি যায়গই, কিয়ামত ফইয্যন্ত কবরর মইধ্যে লাশ ইবা অক্ষত থাকিবো হদ্দে, ইজ্জত গরিবো আল্লায়। জুমার রাইতত মিত্যু অইলে, এলে বেশি বেশি গরি জুমার রাইতত দরুদ শরীফ ফরিবা। মুর্দার অলর রুহ সাপ্তায় 2 দিন ছাড়ি দে। হদিন? হদ্দে ফোয়াছা লাকি আইস্যস, গুনা লইয়েরে আই গেইয়স গই। একদিন সোমবার, একদিন বৃহস্পতিবার। রুহ ছাড়ি দে, রুহ। যা ফোয়াছাত্তুন দোয়া লই আ গই। তোরা এডে কবরত কষ্ট ফর, ফোয়াছাত্তুন কি? এডে দোয়াল্লাই আইস্যে দে ঘরে ঘরে, বেগ্গুনর দুয়ারে দুয়ারে কবরত বাসি মুরব্বি অল রুহ নু আইস্যে। তোরা তো ডিসের লাইন লই বই লইয়ো। কেউ ওয়াইফাই চলর, দোয়া তো ন ফোঁছর। মানুষ মরি গেলে সম্পদ তুয়াইতো ন। সম্পদ খুঁজাখুঁজি করবে না, মার্কেট চাইবে না, ঘরবাড়ি চাইবে না। মানুষ মারা গেলে একটা জিনিসের মহতাজ, সেটা হলো দোয়া। উন ন মাতর কা? আল্লাহ আঁরার মা বাফরে জান্নাতবাসী গরক। এক্কা বড় গরি কও না। ইয়াল্লা বিশিদবারে সোমবারে কবরস্থানত যাই জিয়ারত গরিবা। যাই ন ফাইল্লে মসল্লাত বই, নমাজত বই আল্লার হাছে আত তুলি কি গরিবা? দোয়া গরিবা। আল্লায় সেই তৌফিক দান গরক। তইলে সামনে জুলুস আইয়ের না? জাঁকজমক ভাবে জুলুস গরিবা। আগামী কাইলেও আঁর তরফত্তুন আলহামদুলিল্লাহ বিশাল জুলুস বার অইবো আনোয়ারার জবিনত ইনশাআল্লাহ। খানা তবরুক তো আছেই, সুন্নি অলরে আল্লাহ খাইবারও সুযোগ দিয়ে। আঁর ফুতাইন বেদাত কইয়ে গুনো মার্ডার অইয়ে। ফুয়াই মরদ্দে ভাই, ফুয়াই মরদ্দে। অই, বইস্যে, নাই তো। উন একমাত্র আঁরারও ফেসবুকত বানাই বানাই ছাড়েদ্দে। জিলাপি দি দি আঁই, বয়ানি হুজুর, নূরে বাংলা, আঁরারে শুধু জিলাপি দি ছাড়েদ্দে। হত শুকরিয়া উডো। তোরারে কেউ ফাতিলাত কিছু গুঁ ফইয্যন্ত ন দেদ্দে। ফাইখানা ফইয্যন্ত ন দেদ্দে। এইল্লা বরবাদ অইয়স। ঠিক না? খাবাইবো আল্লায়, আঁরারে খাবাইবো। আল্লায় আঁরারে বুঝিবার তৌফিক দওক। আঁই জাহাঙ্গীর হুজুরল্লাই দোয়া গরিবা, আল্লায় যেন দুশমনত্তুন জান মাল যেন হেফাজত গরে। আর আঁরা বাঁচি থাইলে তোঁয়ারার ইমান বাঁচি থাইবো দে। নইলে দাড়ি টুপি রাখি, এনে মিডা মিডা হতা কই ইমান লই যাইবো গই। অয় নে? এই আল্লায় ভালা গরি সুন্নি জমাতর ফথত থাকিবা। বাতেলর হনো মাদ্রাসাত টিঁয়া ন দিবা। এই যে ন মাতের। নবীর দুশমন, এডে যুদি টিঁয়া দঅন মানি এজিদ ফালন। করবলার জবিনত 22,000 এজিদ বাহিনীত 10,000 মলই আছিল। উন ন মাতের কা? 22,000 এজিদ বাহিনীত 10,000 কি আছিল? এডে 3,000 মুফতি আছিল, 7,000 হাফেজ সাব আছিল। এই যে কন নি? মদিনা শরীফর এরিয়া হদ্দে ইয়ানরে হদ্দে হেরম। মদিনার এরিয়া ইয়ানরে হদ্দে কি? এডে উগ্গা মাছি মাইল্লেও কাফফারা দিয়া ফরিবো। কি? মাছি, মাছি, হেরমর এরিয়াত উগ্গা মাছি মাইল্লেও কি দিয়া ফরিবো? অথচ এইল্লা রসুলর আওলাদরে করবলার জবিনত জবাই গরি দিল দে। এইল্লা মানুষর জাগাত যুদি টিঁয়া দি দি এজিদ ফালো দে অয়, তইলে ফাফ এগুন আঁরাত্তে বহন গরা ফরিবো। ইয়াল্লাই সুন্নি প্রতিষ্ঠান ছাড়া হনো বাতেলর মাদ্রাসার টিঁয়া দঅন কবিরা গুনাহ। ঠিক নে? বাস, আঁর নবীরে সালাম দঅ। ইয়া নবী।